সাব, অখন কইলে কয় এখন। ওয়াজ আরম্ভ অইবার আগে খাওয়া আরম্ভ অইগেছে। আর না, খুব আনামাতি দেখা যায়, বুঝা যায় না। সারা মানষে অবায় চাইতরা বিস্কুট কি জাত, চা কি জাত। ইটাত এফেক্ট আছে। মানষে খাইতা বুঝছি আমি, কিন্তু এফেক্ট আছে। অতা বায় আনি ইরি ইরি বিন্না চোখে নজর ফালাইয়া দিবো, আর পয়লা হেডলাইন নষ্ট করি দিবো। পয়লা হেডলাইন আমি, আমার চকুত পানি, আপনারা বিশ্বাস করউক্কা, মুসাফির মানুষ, আমি বাড়ি থাকি পয়সার লাগি বারইছি না, আর বাংলার মানষে আমারে পয়সার গতি কতটা দিতা নায়। যদি আল্লার রাস্তাত থুড়া কান্দা-কুটা করতাম পারি, অখান ময়দানে মাহশরো কাম আইবো। অইটা মনো কররা এখন জরুরত, থুড়া চা না খাইলে, কিতা অয় চা না খাইলে? থাকউক আল্লার হাওলা, পারলে কলে কলে দেখো, আপনারা ইবা চাইবা না। ইটা লোকেল বিস্কুট আইছে, অইন্য বিদেশি কুনতা নায়। মোবাইল সারা লামাইলউক্কা আপনারা। মোবাইল লামাউক্কা। দেখছো নি? 3:30টার পথে অই যার গি। আমার কুনতা নায়, আমি মাত্র 20 মিনিট ওয়াজ করমু। দিলা এখানে আমারে বাদে। সিরিফ 20 মিনিট, আমি 21 মিনিট ওয়াজ করতাম নায়। আমারে দুষইন না জানি। 2টার সময় আপনারার ওয়াজ রাখছি। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. لا إله إلا الله، জুরে জুরে لا إله। ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। আরো জুরে, আরো জুরে, লা ইলাহা। ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। এই কলিমায় প্রথম বল, এই কলিমায় শেষ সম্বল। ভাই, ওই কলিমায় প্রথম বল, ওই কলিমা শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। ও ভাই, যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। লা ইলাহা, লা ইলাহা। পড়ে পেটে পড়নি না দে, চল ছুটে চল জিহাদে। ও ভাই, পড় পেটে পড়নি না দে, চল ছুটে চল জিহাদে। জীবন নেব, জীবন দেব, ভরসা মুদের এক আল্লাহ। ওই জীবন নেব, জীবন দেব, ভরসা মুদের এক আল্লাহ। লা ইলাহা। ওয়াজ আর মুটেও অইতো নায়। ই যে হিসাবর সেফটা আওয়াজ দিতরা আপনারা, বুঝছইন? আমি এমনেও সেফটা অইগেছি, টাইম ওভার অইয়া হারলে আমার, আর আপনারা এর থাকি আরো বড় সেফটা। কয়েকজনে অবশ্য কইতরা, আর কয়েকজনে কল্লা দি আমারে অউ কথাও বুঝাইরা যে হুজুরে মনো করউক্কা সারায় খেছিয়ার, আসলে বিলকুল খেছাত নায়। এখন পর্যন্ত ঠুট লাড়িছইন না। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। অত মানুষ, এই বিশাল সমাগম, আর এশকে আল্লাহ, এশকে রসুল, মদিনার জমিনো অতা বেলে লেলে আওয়াজ যাইতো নি, কইন চাইন। মহব্বতর সাথে লা ইলাহা। মাশাআল্লাহ, মাশাআল্লাহ, লা ইলাহা। আল্লাহ, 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 গুনাহ মাফ করো রে, লা ইলাহা। আরো জোরে, লা ইলাহা। এলাহি, দেশে আর বিদেশে আমরা যত দূরে যাই, তুমি মাবুদ বিনে আমরার কেউ নাই। এলাহি, এলাহি, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক, তুমি বিনে আর কেউ নাই আমরার বন্দেগীর মালিক। এলাহি, এলাহি, যা কিছু করিলাইছি গুনাহ সব জানো তুমি, এখনেতে খালিস দিলে তওবা করলাম আমরা এলাহি। আরো জুরে সুরে একবার তার দিল খুলিয়া মহব্বতর সাথে মদিনার জমিনে দি লক্ষ্য করিয়া, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জনাব সদর মুহতারাম, উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, আর নওজোয়ান জাতির ভবিষ্যৎ, খাড়ারি বিবনে নাও ঘুরে ঘাটে ঘাটে, হিরো হুন্ডা এশকে দুরুল্লাহ নওজোয়ান ভাই অকল, যেরা আমারে বড় বেশি ফলো করইন, আমার ভিউয়ার বেশি, এরার উস্কা বয়স, উস্কা সময় আর পাতলা রক্ত, যেবায় যে উস্কি মারইন এক বাজু আর পার করিলাইন। অলা নায়নি? আল্লাহ আল্লাহ যদি লাগইন, আসিবা কম, আসিলে আপনারা আওয়াজ জানি আয় না মজলিসো। আর নায় আমার আবার বেমারে গু আছে, বাদে আপনারারে টুকি দিমু, বেজার অইবা। আর আসলে আমার বেমার না, ইটা কোরআন শরীফর ডিরেকশন যে তুমি তাইন হাসো, মগর কোরআন শরীফো আল্লাহ দিয়ে যেলা কইছইন, যেলা আসিলে ডাইনর কান্দর ফরিস্তায় নেকি লেখইন, যে কুনু নেকি করলে এইন লেখইন। বেটা মানুষ অই, বেটি মানুষ অই, নেকি কুন্তা করার লগে লগে তাইন এন্ট্রি করইন অনো ডাইন কান্দর ফরিস্তায়, মনো রইবো তো? আর বাউ কান্দর এইন গুনা করলে লেখইন, যাতে গুনা অয় না। আমরার বড় করি আসিলে গুনা অইযিতো পারে, আল্লায় না করউক। নবীজির গড় গঠনে, নবীজির তর্জ তরিকায় আমাদের সারা জিন্দেগি অইতো, হাসা অইতো, কান্দা অইতো, হুতা অইতো, ঘুমানি অইতো, ফিন্দা অইতো। আল্লাহুম্মা আমিন। আল্লায় তৌফিক দেউক। আমার সাব অকল, সময় খুব কমি গেছে গিয়া, প্রত্যেক জাগার এক এক জাত গড় গঠন বেলেগ, সিলেবাস বেলেগ, নীতি বেলেগ, কার্যসূচি বেলেগ, ক্যালেন্ডার বেলেগ, আমারও অলা বেলেগ। ই বারিন্দাত যেটা বাজার শুরু অইছে, ওয়াজ আর মুটেও অইতো নায়। ইটা বুঝাতো নায় যে ইনু মাইক বা অত মানুষ ইনু। বুঝা যায় রাজাগঞ্জর মাছ বাজারো গেছইন নি না কিতা, আল্লায় জানে। আস্তাগফিরুল্লাহ মিন জালিক। এর লাগি আমরার ভারতো ভলন্টিয়ার অকল থাকইন, আতো সিংলা থাকে, চাত করি বাড়ি মারিতে। পয়লা ওয়ার্নিং দেইন আর বাদে না মারলে খুচা মারইন, অলা কইন, হবায় হরিয়া থাকো। বিশাল প্রোগ্রাম অর ভাই, বড় ময়দান, আলহামদুলিল্লাহ। আমার সাব অকল, সময় কম যে, আমি আশা করমু আপনারা আমার মাতেদি লক্ষ্য দিবা। কাইল নাজাতর জরিয়া অখান যেলা বনে, ওয়াজর মজলিসো মানুষ বইলে ফায়দা অকটা অয়, পয়লা হুনিলউক্কা। বাড়িত বেটি মানুষও যদি বইন, তে জীবনর পিছনর সারা গুনা বওয়ার লগে লগে আল্লায় ডিলিট করি দিলাইন, মাফ করি দিলাইন, সুবহানাল্লাহ। কবিরা গুনা মাফ অয় না, কিন্তু বড় গুনাটা মাফ অয় না, অই যায় তওবা করলে। তে আমরা শিয়ান্তি অখান করমু, বওয়ার লগে লগে আস্তাগফিরুল্লাহ দুই তিনবার পড়িলিমু, আল্লায় বওয়ার লগে লগে মুফত আনা চাওয়ায় সগিরা গুনা জীবনর যা আছে বিগত পিছনর সারা মাফ করি দিলে। আর লগে যদি আস্তাগফার পড়িলে এক দুইবার, তে আল্লায় কবিরা গুনাও মাফ করি দিলাইন। যেগু খুব কান্দিয়া তওবা তিল্লা করিয়া দোয়া না করলে অয় না। অউ অইলাম ফায়দা। আমার নওজোয়ান ভাই অকল, আর আমার পর্দানিশি মা বইন অকল, প্রায় আলিম অকলে ওয়াজো হুনইন জানি, মুরব্বি সাহেবান উলামায়ে কেরাম কইয়া লাস্টে কইবা, আর আমার পর্দার আড়ালে থাকা মা ও বইন অকল, কইন না নি? লগে বেপর্দার মা অকলরে হারাইন না। সারা কুনু পর্দায় চলইন নি? দুই চাইর জনও নাই নি এনা পর্দায়? এরারে ছাড়াটা বালা নায়, এরারে ছাড়লে তো খালি বেপর্দায় থাকবা, ইরি ইরি বিন্যাসো থাকবা। এরারে আমি কিন্তু হারাই। হকল লাস্টে কইন না নি, আর মাইকির আওয়াজ যত জাগাত যার, আমার পর্দার আড়ালে থাকা মা ও বইন অকল, কইন না নি? বেপর্দায় যেরা চলইন, এরা তো বাদ গেলা। এরারে সারায় যদি বাদ দিলাইন, রিজেক্ট করিলাইন, তে তো অইতো নায়, এরা অলাউ রই যিবো। ও হুজুর, মোবাইল অগু বাদ দিলাউক্কা, থই দেউক্কা, লাইভ চলের, অইবো ইনশাআল্লাহ। আপনে করে দি বইলে, হ্যাঁ? আমার সাব অকল, আমার ওয়াজ নেটো পড়া, আমার লাখান ভাইরাল মেসাব বিশ্বত বহুত কম আছে। গতিকে আমার আর নিও না আল্লাহর হাওলা। ঠিক না বেঠিক? মারহাবা। আল্লায় আপনারার বওয়ার কারণে মারহাবা দিলাম, মারহাবা। আল্লাহ, ইস্কুর মানুষর বওয়ারে আওয়ারে আপনে কবুল করিয়া নাজাতর জরিয়া বানাই দেও। আল্লাহ, যত মানুষ আইছইন, সারা মানুষর জমিয়ে মুর্দেগান কবরো আছইন, মা আছইন, বাপ আছইন, দাদা আছইন, দাদি আছইন, আমারও দাদা দাদি নাই, অউ দেশর মধ্যেও। আল্লাহ, আমরা সারার খানদান ব খানদানর যত মুর্দা অকল মারা গেছইন, আমরা বওয়ার লগে লগে তুমার গেছে খুজিয়ার, আমরার যত সওয়াব দিবায় আল্লাহ, কোরআন হাদিস হুনা থাকি এক এক অংশ নিয়া আমরার জমিয়ে মুর্দেগানরে আপনে কবর দেও, কউক্কা আল্লাহুম্মা আমিন। আল্লাহ, আমরার বওয়ারে কবুল ফরমাও, ওয়াজ হুনারে কবুল ফরমাও। তো আমার পর্দানিশি মা বইন অকল আর আমার বেপর্দায় যেরা চলইন এক গুরু, এরারে সহ কইয়ার, আল্লায় আমরারে কোরআনর নূর দি মনব্বর করিয়া দেউক্কা, আল্লাহুম্মা আমিন। আপনারা ইনু ই মজলিসো যত মানুষ আছইন, আমার ভাষা বুঝরা নি? মদিনার নবীজির জমিনো আমি অনো কইছলাম, দূর ভারতে আমরার আবাস, অর্থাৎ আমার কথা। আসলে সারা একলগে আছিল এক সময়, খিলাফত আন্দোলন অইলো, আর তো পাকিস্তান উকিস্তান আগড়ি গেল, আমরা এক গুরু, ইতা সারাউ অবায়কুর মানুষ। বাদে কইছলাম, বাংলাদেশে আমরার আবাস, নবী মদিনাতে। মদিনার জমিনো মা বইন অকল যদি বাড়িত আছইন, ওয়াজ হুনরা, আপনারা সহ আর আমরা। আমরার পয়লা নম্বর লিস্ট অখান যাউক, নবীজির জিলওয়া আফরুজ অইবো অনু। আব্দুর রহমান জামিয়ে কইছইন, "ও নবী, আপনে মদিনাত ঘুমো, আপনারে কাফনর কাপড় যেখান দেওয়া অইছে, এমনই চাদর এখান উপরে দেওয়া অইছে এক্সট্রা, অখানতা থুড়া হরাউক্কা না, হরাইলে মদিনার জমিন থাকিয়া আমরা গুনাগার অকল গুনার সাগরো ডুবিয়া হাবুডুবু খাইয়ার, মুহাম্মদুর রাসূলুল্লাহর চেহারার রৌনকে আর তাওয়াজ্জুয়ে আর নূরে আমরা গুনাগার অকল থুড়া ফর্সা অইমু।" কউক্কা সুবহানাল্লাহ। বাংলাদেশে আমরার আবাস, নবী মদিনাতে। একবার কণ্ঠসুরে মিলাইয়া এশকর সহিত নবীজির খেদমতো আমরা কিছু সালাম দিলাই, দুরুদ ও ইস্তেগফার, আমরা একবার দুরুদ শরীফ পড়ি, আর দোয়া করি, আত উঠাইয়া কই, "আল্লাহ, লক্ষ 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 দুরুদ পৌঁছাইয়া দেও।" কথাটা মিল খাইলো নি? বিলকুল মুটে মিল খাইছে না। কিতাবও মিল নাই, প্র্যাকটিক্যালও মিল নাই, কুনু কলে মিল নাই। একবার দুরুদ পড়িলাম দুইবার, আর বাদে কইলাম, "আল্লাহ, লক্ষ লক্ষ লক্ষ।" মিছা মাতিলাম না নি? উম্মুল কাবাইরে কিজবুন, কবিরা গুনার মা অইলো গি মিছা মাতা, ঢঙ্গেও না। ইখান মিছা নায়, ইখান আল্লাজিয়ে মায়া করিলাইছইন। তুমি তাইন একবার পড়িয়া লক্ষ লক্ষ কইও, আমি আপনার মাইনাস প্লাস করিয়া হিসাব আমার গেছে, আমি মদিনার খেদমতো সোনাচান্দর রওজায় আতরো হাজার হাজার নিয়া পৌঁছাইমু। কউক্কা সুবহানাল্লাহ। এইটা আমরার অফার। আমার সাব অকল, আপনারা বখিলি করবা না। মায়ের নাম আমিনা বিবি, আল্লাহ বুর্রা নানির নাম। মায়ের নামটি আমিনা বিবি, বুর্রা নানির নাম। সোমবারে জন্মিলেন নবী শফিউল উমাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। আব্দুল মুত্তালিব প্রিয় নবীর নিজ দাদাজির নাম। আব্দুল মুত্তালিব প্রিয় নবীর নিজ দাদাজির নাম। কুরাইশি হাশিমি যিনি জগতে সুনাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। খুব মহব্বতর সাথে আল্লাহুম্মা সাল্লি আলা ওয়া আলা আলি সাইয়্যিদিনা। মায়ার নবীজির কাছে আল্লাহ, আমরার আইজকুর এই মুবারক ওয়াজ মজলিসো যত বনো আর বাড়িন্ত যত মা বইন অকল বনো, সারারে মিলাইয়া মায়ার নবীজির কাছে আল্লাহ, আমরা হকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ, আমরারে দেখাও। আল্লাহুম্মা আমিন। মায়ার নবীজির কাছে আল্লাহ, আমরা হকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ, আমরারে দেখাও। আল্লাহুম্মা আমিন। আমিনর আওয়াজটা বড় হুরু অইলো, মাত বুঝছইন না নি? নাম এন্ট্রি করা অইলে আমাদের ওয়াজ আরম্ভ অইতো। আল্লাহ, গুনার কারণে মাবুদি দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। আল্লাহুম্মা আমিন। মুমিন কুলে যদি আল্লাহ, বালা করি বুঝিও কথা কিতা কইয়ার, মুমিন কুলে যদি আল্লাহ জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। আল্লাহুম্মা আমিন। মউত এক সংকট আর সরকাত নিদান, বিবি বাচ্চা সামনে থইয়া কাড়িয়া নিবা জান। কেউ পারবানি রাখতা? সারাই তো কান্দিবা। বিদেশি বিছনাপত্র দিয়া, বিদেশি আপনার সারা আয়োজন দিয়া, কুন্তা দিয়াও তো রাখতা পারতা নায়। মৌত এক সংকট আরো সরকাত নিদান, বিবি বাচ্চা সামনে থইয়া কাড়িয়া নিবা জান। আল্লাহুম্মা আমিন। আল্লাহ, অউ দিন আমরারে ইমানর দৌলত নসিব করিও, আমিন। বেঈমান বানাইও না আল্লাহ, তুমি মুমিনর কুলো জন্ম দিছো। জন্মিয়া পাইছি আমরার বাপদাদা মুসলমান, আমরার নানা নানি মুসলমান, ফইরদাদা মুসলমান, হউর হড়ি মুসলমান, চাচা হউরাইন মুসলমান, বায়রাইন মুসলমান, মামি হড়ি, চাচি হড়ি, দাদি হড়ি, এষ্টি বেটি, সারা একেবারে পূর্বাপুরুষ, সাহাবায়ে কেরাম, পীর অকল, আমরার নবী অকল সারা মুসলমান নায়নি? আল্লায় ইচ্ছা করি আনা তাবিজে, আনা খুজায়, আনা মাঙ্গায় আল্লায় মুমিন কুলো জন্ম দিছইন। সব মুসলমান, একদম সারার গুড়িত গিয়া আমরার আল্লাও মুসলমান। কউক্কা সুবহানাল্লাহ। হযরত বায়ুমপুরী রহমতুল্লাহ আলাইহি, আপনারা নওজোয়ান অকলে কইতা পারতা নায়, আর আমিও কইতা পারতাম নায়, জানি না আমার ই সময় দুনিয়াত জন্ম আগমন অইছে কিনা। আমার নানাজিয়ে গফ করছইন, জৈন্তা গড়াইগাঁও আব্দুল্লাপুর, ইখানো তারার বড়দেশ, ইটা তো সারা আমার নানার গুষ্টি, আর ইগুলা সারা বাপর গুষ্টি, ইনো যেন বনো আছি। যাই হোক, তো আমার গেছে ইতিহাস অউ পর্যন্ত আইছে, হযরতে বয়ান করি করি লাস্টে কইছইন, অনে আপনার আমরার সারা মুসলমানরে, বায়ুমপুরি কালামাটি বাসনর চালর চালিয়ে কর, অনে আপনার আমরার আল্লাও মুসলমান। কউক্কা সুবহানাল্লাহ। এক পুরা গ্রামও কইছলা, কথা ঠিক আছে। কথা ঠিক আছে, বটে বট, চির সত্য, কুনু অসুবিধা নাই। রব্বুল আলামিন তাবারাকা ওয়া তাআলা কইতরা, "ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম।" ইটা বাক্কা ইলমে ফিরাকি, ইলমে তসউফর মাত, অউ পর্যন্ত বুঝিলাও। মোহাম্মদী ময়না অকলে রব্বুল আলামিন তাবারাকা ওয়া তাআলায় সিলেকশনর পার্লামেন্টো সিলেক্টেড করিয়া আমরারে আনা খুজায়, আনা মাঙ্গায় নবীজির উম্মত বানাইছইন আর ইমানর দৌলত দিছইন। ওয়া মিনহুম মান ইউলাদু মুমিনান ওয়া ইয়াহইয়া মুমিনান ওয়া ইয়ামুতু মুমিনা। সুবহানাল্লাহ। আরো থুড়া আসান করি দেই, হাদিস পড়িলাম, বুখারী শরীফর রেওয়ায়ত। আল্লাহুম্মা মান, আগে হাদিস পড়িলাম, এখনো আপনারার সামনে ইটা হাদিসর সেন্টেন্স, হাদিসর আলফাজ, দোয়া যদিও আমরা মইয়তরে বিদায় দিতে সময় পড়ি, আল্লাহুম্মা মান আহইয়াইতাহু মিন্না ফাআহইহি আলাল ইসলাম, ওয়া মান তাওয়াফফাইতাহু মিন্না ফাতাওয়াফফাহু আলাল ঈমান। সারায় জানি আমরা। মইয়তরে সামনে রাখি ইমাম সাবে পড়ইন, সর্বশেষ আখেরি 4 নম্বর তকবীর দিয়া সালাম ফিরাইবার আগে আল্লাহুম্মা গফির লি হাইয়িনা ওয়া মাইয়িতিনা কইয়া পড়িয়া লাস্টে গিয়া আল্লাহুম্মা মান আহইয়াইতাহু মিন্না ফাআহইহি আলাল ইসলাম পড়ি না নি? অউ কারবার অনু শেষ। আল্লাহুম্মা মান আহইয়াইতাহু মিন্না, আল্লাহ যতদিন দুনিয়াত রাখবায় আমরারে মুসলমান, মিন্না ফাআহইহি আলাল ইসলাম, আল্লাহ ইসলামো আপনে তো জন্ম দিছো, আল্লাহ আমরারে মুসলমান বানাইয়া রাখিও, মুসলমানি গড় গঠনে রাখিও, নবীওয়ালা গড় গঠনে, নেহাজে নবী, তরিকায়ে নবী, মিজাজে নবীর মধ্যে মরতে দমতম রাখিও, অইলো দোয়ার এইটার অর্থ। ওমান তাওয়াফফাইতাহু মিন্না ফাতাওয়াফফাহু আলাল ঈমান। আল্লাহ, যে মুর্দারে সামনে লইয়া এরে মুখাতব করা অইছে সম্বোধন, এরে সামনে রাখি দোয়া করা অয়, আমরা যাইন দুনিয়া ছাড়িয়া যাইমু, আমরারে সামনে রাখি এই দোয়া পড়া অইবো। আরো দোয়া পড়া অয়, এইটা আখেরি পড়া অইবো। ও আল্লাহ, এনে যেলা বিদায় দিয়ার আইজকে, বেটি মানুষ অউকা, বেটা মানুষ অউকা, অলা আমরাও একদিন বিদায় অইমু রে বা আল্লাহ। বিদায়র দিন তাওয়াফফাইতাহু মিন্না, ফৌতর মানা আমরার ভাষায় খুই যাওয়া, খুয়াই দেওয়া, চলি যাওয়া, ফৌত অইগেছইন, এইন মুন্তকিল করিয়া ই দুনিয়া ছাড়িয়া যাইতরা গিয়া। বিদায়র কালে রে বা আল্লাহ, আমরারে ইমানর দৌলত দিও, কউক্কা আল্লাহুম্মা আমিন। মেরে মাহতারাম দুস্ত বুজুর্গ, পিয়ারা হাজিরিন, ইব্রাহিম খলিলুল্লাহ নাম হুনছলা নি আপনারা? জলিলুল কদর অলি নায় নি? জলিলুল কদর অলি নায় নি? ও হুনো, জি অয়, অনু কিতা আওয়াজ করতায়? এক 20 জনর আওয়াজ অইছে, জি অয়। আমি মাঝে মাঝে পরীক্ষা করমু যে সময় যাবার কারণে আপনারাও খাংলা খাইতার বাইন কুচ্ছু অইগেছইন না কিতা, আল্লায় জানে। থুড়া বুঝি হুনিয়া, বুঝি হুনি জবাব দিবা। ইব্রাহিম খলিলুল্লাহ, উলুল আজম, ক্যাবিনেট পর্যার, ইটা যা তা না এক পয়গম্বর, যে পয়গম্বর সারার পিতা, কউক্কা সুবহানাল্লাহ। এবং আমরার নবীও সিলসিলা থাকি লিগেসিত গিয়া মিলে। আমার ভাই অকল, আমার বুজুর্গ অকল, যেইন ফুয়ারে লইয়া খানায়ে কাবা কমপ্লিট করিয়া মুকামে ইব্রাহিমা মুসাল্লার মধ্যে কইছলা, وإذ يرفع إبراهيم القواعد من البيت وإسماعيل. ربنا تقبل منا إنك أنت السميع العليم. বাপে ফুয়ায় খানায়ে কাবা কমপ্লিট করছইন, আর আল্লাহর গেছে আত উঠাইয়া দোয়া করি কইছইন, "আল্লাহ, বাপ ফুয়ায় তো পুরা করলাম বড় কষ্ট করি।" ফাত্তরিকে লিফটর কাম করতো, যেন পাওর চিন দেখো মুকামে ইব্রাহিমে মুসাল্লাত, তোয়াফর কাম শেষ করার বাদে, সাত চক্কর পুরা অওয়ার বাদে, অনু দুই রাকাত নমাজ পড়ইন। আমার ভাই অকল, আমার বুজুর্গ অকল, ইগে লিফটর কলে কাম করতো, যে সময় ওয়াল উপরেদি উঠিতো, তখন অটোমেটিক আপনার ইগে ইয়া করতো, স্প্রিং করতো, উপরেদি যাইতো। আবার দরকার পড়তো তলেদি আইতা, স্প্রিং করতো তলেদি আইতা। যাই হোক, নমরুদেরও রাজ মিলে আল্লাহ খলিল ভিখারি, নমরুদেরও রাজ মিলে ইব্রাহিম খলিলুল্লাহ ভিখারি, রাজকুমারী জুলেইখা অইন, রাজকুমারী জুলেইখা তাইন ইউসুফেরও দাসী দয়াল, প্রেম বাজারে থাকি আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি। এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, ওরে আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল, প্রেম বাজারে থাকি। আদম একলা জন্নতো। হায় উতাস, হায় উতাস, ইরি ইরি বিন্যাস, তিরি তিরি গাছ, খালি 24 হাত ঘুরাত। কুনু শান্তি নাই, অশান্তি নগরে থাকি, কলঙ্ক পুরে বাসা, ঘুরিয়া ঘুরিয়া ফিরি, মৌলা পাইবার আশা। উফতা বাতাসে পড়ি নৌকা নাহি চলে, উফতা বাতাসে পড়ি নৌকা নাহি চলে, ওরে বাটিয়ল নদী উজান বয়ে, এই কি তামাশা গো মনে রইল আশা। অশান্তি নগরে থাকি কলঙ্ক পুরে বাসা, ওরে ঘুরিয়া ঘুরিয়া ফিরি আমরা আল্লাহ পাইবার আশা, গো মনে রইল আশা। কউক্কা সুবহানাল্লাহ। আমরার ভিতরেও শান্তি উন্তি নাই। ইতা যত খাই, যত ঘুমাই, শান্তি নাই। অউ দিন শান্তি মিলবো, যেদিন দিদারে এলাহি নসিব অইবো। কউক্কা সুবহানাল্লাহ। যেদিন জন্নতর মতো সুশীতল জাগাত দিবা। ইব্রাহিম খলিলুল্লাহ ছাগল রাখরা, ইলা কুনু নবী নাই যে অউ নবীয়ে ছাগল বকরি চরাইছইন না। সুবহানাল্লাহ কইতা না নি? বেটাগিরি করিও না, লিপস্টিক লাগাইয়া, powder, body lotion, আয়নার সামনে খালি বডি ফিটিং। কত সুন্দর আল্লায় বানাইছইন। নবী অকলরে নফসে আম্মারা মারাইয়া আল্লায় বকরি রাখাইছইন। আচ্ছা, বেটাগিরি করিও, আল্লাহওয়ালা তরিকায় করিও। এর মতলব নায় গাদ্দা অইয়া বই রইতায়। বডি লোশন লাগাও, তেল লাগাও, সারা লাগাও, আল্লাহজিরে স্মরণ রাখিও। কুন্তার খবর নাই, কুন্তার খবর নাই। আর খালি বডি সুন্দর কররায়, ই বডি লইয়া গিয়া কবরো পচি যাইবায়। থাকক মা ধন্য ভাই, ছিতরি যাইবো। ইব্রাহিম খলিলুল্লাহ ছাগল রাখরা, ফাল ফাল ছাগল। আল্লায় পরীক্ষা করাত লাগছইন, এমনেউ তো খলিলুল্লাহ, এমনেউ খলিলুল্লাহ, ফুয়ারে কুরবানি দিলাইছইন। জিব্রাইল আইয়া ফাড়র হউ কুনাত যেলা দেখা যায় না, অনু বইয়া কলে কলে, والكبرياء والجبروت। আল্লাহুম্মা ইন্না নাস্তাইনুকাত গেছে না নি? ও হুনো জি অয় বুলে। والكبرياء والجبروت, আল্লাহুম্মা ইন্না নাস্তাইনুকাত গেছে নি? ভালা করি মাতো। ও রমজান আর সুবহানাজিল মুলকিত নায় নি? মনো আছে ইটা। মানুষ হুশো নাই, মানুষ খালি হুজুরে কুনখান বাদে কুনখান কইন, হউ জানতাত। সারার জানা আছে। আল্লাহু আকবার। আপনার বায় চাইতে বুঝা যায় মশা ইচ্ছা বলা খান না কিতা, আল্লাহ, আমি দেখছি না তো। ইয়া আল্লাহ, মশা ইচ্ছা বারো খালা আছলা। আস্তা আমার এক দিলো আইলো, অনু নি বাড়ি। মাশাআল্লাহ। ইয়া আল্লাহ, অত মায়াদারি চেহারা। ভাই, আল্লাহর মায়ার যে, তার খালা আর বালার কুনু মাছ নাই। আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। সাক্ষাৎ খুদা মক্কায় নাই, ও ভাই, সাক্ষাৎ খুদা মক্কায় নাই, আদমপুরে দেখরে ও ভাই, মুকামে মাহমুদা। আজানর মধ্যে দোয়াত কও না নি, اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة والدرجة الرفيعة وابعثه مقاما محمودا। মক্কা শরীফ গিয়াও আল্লাহ পাইতায় নায়, যদি ইরি ইরি বিন্যাস অই যাও। ও মন বেফারি, লাইন ছাড়া চলে না তোমার রেলগাড়ি। বেটা মানুষ অও, বেটি মানুষ অও, নবীজির তরিকায়, নবীওয়ালা শরীয়ত লইয়া, নবীজির গড়গঠনে আমাদের উঠা বসা, নমাজ, ইবাদত, বন্দেগি হয়, তা অইলে হউ নিরাইয়া হুকইনদি যদি চি মুড়ি দি খাইয়া হুতো, মাছ উছ থাকে না তো গরিব, তে নবীজির তরিকায় আল্লাহুম্মা বিইসমিকা কইয়া হুতিলে রাইত নবীজির দিদার নসিব অইযাইতো পারে। পাওর মুড়া ফাটা অউক, শরীর ফাটা অউক, আপনে গরিব, আপনে কড়ইয়ে মিঠা তেল ছাড়া, আপনে সইস্যর তেল ছাড়া কুনতা মাখতা পাররা না, বালা সাবন দি নাইতা পাররা না, মগর আল্লাহু নাজিফ ওয়া ইউহিব্বুন নাজাফাতা। ফাইন্নাল্লাহা ইউহিব্বুল মুতাতাহহিরিন। ইটা যেটা কোরআন আর হাদিস পড়িয়া জমাইয়া মাত অইলো, আল্লাহ বড় পাক জাত, আল্লায় পাকিরে পছন্দ করে। এর মতলব নায়, হযরত বেনমাজি উদ্দিন সাহাবে বডি লোশন লাগাইয়া বিদেশি, ইরি ইরি বিন্নাস, নমাজর খবর নাই, তুমার ই বডি লোশনর পাগল আল্লাহ নায়, তুমার ই সেন্টর পাগল আল্লাহ নায়। আল্লাহ পুরান মিঠা তেলও যদি অয়, আর নেহাজে নবী, মিজাজে নবীজি থাকইন, আল্লাহর ডর আর খৌফ থাকে, তে পাওর মুড়া ফাটা অউক, লেপ রাজাই লাগে ঘষাইয়া ফাড়িলাও। এর বাদেও নবীজির লগে, খাবে নবীজির সঙ্গে মুসাফা করাও, গুনাগারের মনের আশা আপনি পুরাও। কও আল্লাহুম্মা আমিন। এশকে আল্লাহ, এশকে রসুল দি অখান সিনারে মামুর করো, পুর করো, আল্লায় মামুর করিয়া দিবা, নূর বানাইয়া দিবা। ডিসপ্লে অখানরে তাজা রাখো, জিন্দা রাখো, আল্লাহর এশকে অখানরে ভরো। ইখান খবাসতি দি আর গুনা দি ভরিও না। অউ ডিসপ্লে যত ফর্সা অইবো, অত আপনে আল্লাহর করিব হাসিল অইবা, আল্লাহর নৈকট্য লাভ করবা। ফামান কানা ইয়ারজু লিকা রাব্বিহি ফালইয়ামাল আমালান সালিহা। ইটা সারায় ঘুরাইয়া মাত অইলো, আপনে সিধা সাবুত অইয়া ইখলাস আতা করো। আপনে নেক আমল করো, আপনে শিরিক থাকি, কথায় কথায় কুফুরি থাকি বাঁচো, সহি আমল করো, আল্লাহর লগে মুলাকাত ইহকাল পরকাল অইবো, সাক্ষাৎ খুদা মক্কায়ও নাই। খুনাখুনি গজলে টুমা গাইলাম, গান কও, গজল কও, যেছায় যেছতা কও, দেখো বেটা অকে কিতা কও, খালি হতোয়া লাগাইও না, ইলিমে জাগাও না, যেছা তাত হতোয়া। ই বেটায় গান গাইন, তুমার কপাল গাইতরা ই বেটায়। কুনতার বুঝা নাই, অউ এক বেটায় হুনছি কর, আলী আহমদ মৌলানা যে কইন, অউ যে অতা মারিফতি যেতা, তুমি ইয়ে অই গেছো নি, আল্লামা ইব্রাহিম তসনা থাকি, অনু গালো, অনু মানুষ একজন খাড়া রাখউক্কা, না ওয়াজ অইতো নায়, আমি একটা লামিয়া দিমু কিন্তু, বাদে লস অইবো আপনারার। ইটা বাড়ি থাকি হুরুতারে কইয়া দেইন, বাড়ি থাকি হুরুতারে কইয়া দেইন যে ওয়াজর কান্দাত মজলিসো গিয়া চিল্লাচিল্লি করিও না, অতায় মানইন। ইটা কুনতা কওয়া নাই, পয়সা আতো দিছইন আর বাঁশিও কটা দিছইন, তো দিলেই জোর ফাটাই। মহব্বতর সাথে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। তুরা তুরা এক কাম করতা পারবা নি, তুরা কষ্ট করবা, বেশ নায়, চাইও ঠকিও না। বুলে হুজুরে যখন কইছইন, তে তুরা এক লাড়া দেই, লড়বার কাম নাই। তুরা সামান্য ফাঁক মারিয়া বুকো না, মানুষ করে দিয়া উবাই রইছইন, আমার কিন্তু একটু দুখ লাগের। তুরা তুরা আপনারা আগে দিয়া কই দিউক্কা, জিকির করউক্কা। মাতইন না জানি, মাতবার পারমিশন দিছি না। একে অইন্যরে অবায় আগুয়া কইও না, আমি আমার কইছি। আগুয়া কউক্কা, লা ইলাহা ইল্লাল্লাহ, লা ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ, লা ইলাহা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমি কুন মাতো আছলাম কইতা পারবা নি, থুড়া পরীক্ষা করি। কুন মাত থাকি হবায়দি গেছলাম হবারো? না, ইটা বউত বাদে। কুনখান থাকি গেছলাম ফাড়িয়া? মাশাআল্লাহ, ওয়াজ আইজকুর কামো লাগছে। আমরার মমতা ব্যানার্জিয়ে কয় খেলা হবে। ইনশাআল্লাহ, ওয়াজ দেখা যায় লাইনো আছে, আমি তো কইলাম ফাতারে গেছে গিয়া মনো কয়। ইব্রাহিম খলিলুল্লাহ কিতাব পড়িতরা, ইন্না নাস্তাইনুকাত নায়, সুবহানাজিল মুলকির মধ্যে গেছে না নি? সারাটা পড়ি পড়ি সুবহানাজিল মুলকি ওয়াল মালাকুতি, সুবহানাজিল ইজ্জতি ওয়াল আজমতি ওয়াল, অউ দেখবা রমজানর মিয়া সাবে সালাম ফিরানির বাদে চাইর রাকাত পড়িয়া খালি হুনবায় খালি উ লাগাইয়া বু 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 বু, ওয়াল মালাকুত, সুবহানা রাব্বিল, ওয়াল মালাকুত শেষ। কুনটার খবর নাই। ফরিস্তা অকলরে গালি দিলে না আল্লারে বালা মেসেজ দিলে, যেমন তে বাঘে ধরিলাইছে। কিয়ামত। আস্তাগফিরুল্লাহ মিন জালিক। ইগুতা তুরা তীরে তারে পড়ো আর নায়, অইন্য তসবি পড়িলাও, ইগু পড়া জরুরি নায়। ইনু না পড়লেও কুন্তা নায়। নমাজ পড়িয়া দম না লইলেও কিচ্ছু নায়, বেটিন্তে অউক, বেটাইন্তে অউক। হ্যাঁ, লম্বা নমাজ পড়ি পড়ি আরবো তো চা চুও খায়। কুনু অসুবিধা নাই, অজু না গেলে, অজু গেলে আবার অজু করইন। আমরা ইনু যেমন তে বাঘে ধরিলায়। আসসালামু আলাইকুম রহমতুল্লাহ, আসসালাম। বাপ রে বাপ, তেরাবি যত স্পিডে অইবো, মেসাব বালা বেতন বাড়াই দেও। কিয়ামত জারি। সুবহানা যিল মুলকি ওয়াল মালাকুতি, সুবহানা যিল ইজ্জাতি ওয়াল আজমাতি, মালাইকাতি ওয়ার রূহ। শেষ, মাঝখানো ইখান লেখাইয়া শেষ। ও হুনো, ওগু তিলাওয়াত করো, ওগু পড়ি পড়ি গিয়া, ওয়াল হাইবাতি ওয়াল কুদরতি ওয়াল কিবরিয়াই ওয়াল জাবারুত। সুবহানা মালিকিল হাইয়িল্লাযী লা ইয়ানামু ওয়া লা ইয়ামুতু আবাদান আবাদান, সুব্বুহুন কুদ্দুসুন। হিতা বাদর কথা, আমি দেখাইতাম ওখান চাইয়ার। ইব্রাহিম খলিলুল্লাহ ইগু সারা জানইন নি না? না, সারা জানইন, আমরা যেলা জানি, তাইন আরো ভালা জানইন। তাইন অউ দুইও টুকরা, ওয়াল কিবরিয়াই ওয়াল জাবারুত। জিবরিলে আমিনে আইয়া, তাইন তো ছাগল রাখছা, আস্তা পাহাড় জঙ্গল ভরা ছাগলে। হউ পাহাড়র চিপাত আল্লাজির অর্ডারে পরীক্ষা কররা আইয়া। কারে? ইব্রাহিম খলিলুল্লাহরে পরীক্ষা কররা জিবরিলে আইয়া। খলিলুল্লাহ তো, তাইন অউ দুইও শব্দ, জিবরিলর শব্দ, জিবরিলর গলার সুন্দর মানষর সুরতে আইছইন। আইয়া ওয়াল কিবরিয়াই ওয়াল জাবারুত। কত সুন্দর সুরে পড়িতরা। ইব্রাহিম খলিলুল্লাহ সিংলা সুংলা সারা থইয়া, আল্লাহর দুস নায় নি? আরে ভাই, আগুনিত ফেলাই দিছইন, আগুন গুলজার অইগেছে, লড়িতরাও না, মুচকি মুচকি হাসিতরা। অউ খলিলুল্লাহ, ফুয়ারে জবো কররা, ফুয়া কইরা, "আব্বা, শক্তি দিছো না নি পুরা?" কোরআনর মাত, আমি আমার হিবায় যাইতাম না, আমি তুরা টাচ করিয়ার। বুলে, "জি অয়, তুমার বাপে ইতা কিতা মাতো বাবা? আমি আল্লাহর খলিলুল্লাহ, আমি কুনু বখিলি করমু নি?" বুলে, "ছুরি ধার করছো না নি বেলা করি?" "ইতা কিতা মাতস বেটা? এক হাপ্তা আগ থাকি ধার করিয়ার আমি।" বুলে, "তে জোর শক্তি দেও না।" বুলে, "পুরা শক্তি দিলাইছি নবুয়তি, খলিলুল্লাহর যা শক্তি দিছি আমি, এক জরাও বখিলি করিয়ার না।" বুলে, "তে আব্বা, আপনে আমার চকু বায়।" অউ পয়লা ওলা হুতাইছইন ওলা। অউ তো যেলা আমরা জানোয়ার উড়ার হুতাই আর কি। উপরে দিছো, কইন, আপনার মনে কয় যত হোক বুড়া কি আমরার 83 বছর বয়স, 82 বা 83 বছর বয়সও, আর ফুয়া পাইছো আখেরি জমানাত বুড়া বেটাইন্তে হুরুতা পাইলে কত মায়া, ভাই অকল। তে আপনার অত মনে কয় মায়া লাগের, এক কাম করো, আমারে উল্টাইলাও। মাত এখান তুলা না মাতলে ওর না খারাপ পাইলা নি? কইলা, "উল্টাইতাম কেনে?" বুলে, "বাপে ফুয়ারে জবো কররায়, আইছো তো ময়দানো মিনাত হাছা। এখন যে ছুরিরে মাররায়, আমার তো চউখ বান্দা। এখন চউখে মুখে ছুরি মারতে টানাইতরায় কইরায়, একটা মায়া তো সারা, হকলতার মায়া চকুত নায় নি। গতিকে মায়ায় মনে কয় তুমার আতো গিয়া কিছু কমজুরি করিলার। আব্বা হুতাইলাও, হুতাইলাও মানে উল্টাইলাও। পেট উট, চউখ মুখ হল্লা উল্লা তা তলেদি দিলাও। তো চেহারা উরা আপনার চকুত লাগতো নায়, মায়া কম লাগবো।" বুলে, "না, ইলা নায় রে বাবা। অউ চালাইতরা ছুরি।" দেখরা নি কিলা বাপ আর কিলা ফুয়া, খলিলুল্লাহ, জবিউল্লাহ, ইয়া আল্লাহ। ইব্রাহিম অগুনিতে জ্বালায় নমরুদ শয়তান, কাটে না রে তেজ তেলোয়ার তিনির দরগান, আমরা সেই মুসলমান, যার উসিলায় পয়দা হলো দুনু জান। সুবহানাল্লাহ। যাই হোক, এদিনকুর মাত, এদিনকুর বাপে ফুয়ার মাত আল্লাহর ওলা পছন্দ লাগলো। সমস্ত জগতর 18,000 মখলুকাতর ফরিস্তা অকলর কান্দনর লগে সারা মালায়ে আলার ফরিস্তা অকলে বাপ ফুয়ার গফ হুনিয়া কান্দি দিছইন, কউক্কা সুবহানাল্লাহ। আর কান্দার কারণে আল্লাহর রহমতে ঢেউ মারছে। অউ তো অইন্য জাবিউল্লাহ, অইন্য জানোয়ার আনিয়া জিব্রাইল আলাইহিস সালাতু ওয়াস সালামে দিলাইছইন, যদি দিতা না, তে প্রত্যেক মানষে এক একজন ফুয়া দেওয়া লাগলো অনে, কত বেটায় ফেইল মারলাম অনে, কউক্কা সুবহানাল্লাহ। তাইন সিংলা উংলা ফালাইয়া ছাগলর ধান্দা ছাড়িয়া কইলা, "মারহাবা, মারহাবা, খেলবা, কে আমামা, আমামা, আরো একবার আরো কও তুমি, কে আমার মাশুকর নাম লইতরা ইব্রাহিম খলিলুল্লাহ।" জিব্রিলে কইন, জিব্রিল করি তো আর তাইন জানরা না, কইলা, "না, ইতা অত বক্কা নায়, আর কইতাম পারতাম নায়, আর কইলে পয়সা লাগবো, মাল লাগবো।" কে? জিব্রিলে। বুলে, "মাল কিতা লাগে রে বা, আমি দিমু।" বুলে, "ওই যে ছাগল উগল রাজা, ছাগল থাকি দেও না।" বুলে, "তে আর একটা দিলাম, কও।" আমি আটাই লইছি মাত। 300-র উপরে হাদিস শরীফো আইছে, মুহাদ্দিসিনে কেরাম অকলে লেখরা 300-র উপরে আপনার ওই দিন তাইন রাখরা, কম বেশ। মোটামুটি রাখরা ছাগল, 300 থাকি আকসর আইছে, কম আইছে না। অউ একটা একটা করি একবার কইন জিবরিলে, আর কইয়া দম লইলাইন। পরীক্ষা করা অর আশিক আর মাশুকর খেলা। আমরা অইলাম আশিক, আল্লাহ অইলা মাশুক। একটা একটা করি 300টা বকরি দিলাইছইন, দেওয়ার বাদে জিবরিলে কইরা, "তে আর যাইয়ার গি, আপনার গেছে তো মাল নাই।" বুলে, "তুমি অত নিমক হারাম বেটা, বাড়ি কানো বা? একটা তো তুমি দুইবারটা কও না, একটা দিলে একবার কও। আর এখন অতটা ছাগল দিলাম, এখন তুমি কও আর কইতায় নায়, মাল শেষ, তুমি কানো দেখাও দেও না।" বুলে, "না, দেখা দেবার আমার অর্ডার নাই, যাইয়ার গি আপাতত। মালুল আছে নি, ফাড়েদি লুকাইল দিরো মুরো। ছাগলগুল তো নাই, শেষ।" বুলে, "ওবা, তুমার আল্লাহ রসুলর দুয়াই দি কইয়ার বা, তুমি বড় নিমক হারাম।" তাইন তো জানরা না জিবরিল করি। "এক কাম করো, আরো একবারটা দুইবারটা কও রে বা।" অত মজা লাগছে। আল্লাহ আল্লাহ, আল্লাহ আল্লাহ, আল্লাহ আল্লাহ, ক্যা মজাদার নাম হে আল্লাহ। তুমার হাবিব খলিলুল্লাহর যেলা মজা আছিল, অলা মজা আমরার উম্মতে মুহাম্মদীর ভিতরে, মুখর মধ্যে, দিলর মধ্যে, চকুর মধ্যে, সারা রগর রেশার মধ্যে। دے ہمیں عشق محمد، دے ہمیں عشق محمد اور محمدیوں میں گن، ہو محمد ہی محمد، ہو محمد ہی محمد، ورد ہمارا رات و دن۔ মোহাম্মদী দ্বীনের উপরে আল্লাহ করি দেও ফানা, মদিনাতে ফিরি যেন হইয়া দেওয়ানা। আল্লাহুম্মা আমিন। আল্লাহ, তো ইব্রাহিম খলিলুল্লায় মাতিতরা অলা, জিবরিলে মাতইন অলা, লাস্টে কইলা, "ওবা, ও নিমক হারাম বেটা, তুমারে আর নিমক হারাম না কইয়া পারছি না। এক কাম করো, অতটা ছাগল যে লইয়া যাইরায়, তুমি তো রাখানি লাগবো, ইগুন তো ফালতে লাগবো, মানুষ একজন তো লাগবো।" বুলে, "নিশ্চয় লাগবো, মানুষ লাগবো আমার।" বুলে, "তে আর তুমার ছাগল আমি রাখমু বা, আমারে গুলাম চাকর হিসাবে নিবায় গি। আরো একবারতা দুইবারতা নাম লইলাও না। کیا نام ہے محمد پیارا نبی، جس نام سے ہم نے کام لیا۔" এশকে আল্লাহ কারে কয়? عشق کہاں کے بولے؟ محبت کس کا نام ہے؟ محبت کس کا علم ہے؟ ভাই অকল, ইব্রাহিম খলিলুল্লায় কইতরা, "ওবা, ও বেটা, ছাগল হাবুগুলিন তো নিলায়গি।" জিবরিলরে কইতরা, "এবলা তো আর একবারও কও না, অত বখিল বেটা। এক কাম করো, আমি গুলাম হিসাবে তুমার ছাগল রাখমু, রাখাল হিসাবে আমারে নেওগি, তেবো একবারতা আমার মাশুকর নামখান আরো একবারতা হুনাইলাও।" সুবহানাল্লাহ বড় করি কইতা না নি? অউ জিবরিলর ঢেউ মারি দিছে, আল্লাহর রহমতে ঢেউ মারছে। হায় রে করিম নামে সার, ঢেউ মারিয়া কিতা অইলো হুনিও। ঢেউর বাদে কিতা ঘটিল কইতাম নি? হায় রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতেই উদ্ধারিবা যত গুনাগার রে করিম নামে সার। রহমান রহিম আল্লাহ, রহমান রহিম আল্লাহ, পাক পরোয়ার, আমরা অধমেরই আশা। আমরা অধমেরই আশা, তুমারই দিদার রে করিম নামে সার, রে রহিম নামে সার, সেই নামেতেই উদ্ধারিবা যত গুনাগার রে করিম নামে সার। কিরামান কাতিবিন দুই ফিরিস্তা আল্লাহর, কিরামান কাতিবিন দুই ফিরিস্তা আল্লাহর, বন্দারি সঙ্গেতে থাকইন নেকি বদির বার রে করিম নামে সার। দুই কান্দো দুইজন ফিরিস্তা, আমরা সারায় জানি নেকির মনকির নাম, জানি না নি? জানি না নি নেকির মনকির নাম? জি, ও হুনো জি অয় বুলে। তিনবার হারলাম পরীক্ষা করিয়া, সারাত কইন জি অয়। বুড়বক লম্বর, আমার নানাজিয়ে কইতা, বুড়বক লম্বর 6, যেগে কুন্তা বুঝার আগে খালি কয়, "জি অয়, জি অয়, জি অয়।" না, না, ইলা না, বুঝি হুনি অইতো। অমন ব্যবহারী, লাইন ছাড়া চলে না তুমার রেলগাড়ি। আমি অউ পড়িলাম, ইঙ্গিতে দেখাইলাম, কিরামান কাতিবিন দুই ফিরিস্তা আল্লাহর। আর এর বাদে আমি মাতাইলাম যে দুই কান্দো দুইজন থাকইন নেকির মনকির, কইন জি অয়। আমার ভাই অকল, হুশ করো বেরোদর শুনানো সামিয়া, খাতা থইয়া যাইরায় গিয়া তলবানি ফালাইয়া। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। মহব্বতর সাথে একবারতা কইলাও লা ইলাহা। জুরে জুরে, আরো জুরে লা। আল্লাহ, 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 গুনা মাফ করো রে, লা ইলাহা। তো যাই হোক, আপনারা আমি যে ইতা কই, হুশ করো, বেরো ধরো, এবলা ইতা যদি মনো, আমার সামনে যখন আপনারারে দুইও কান্দো আত দি দেখাইয়া কইলাম, কিরামান কাতিবিন দুই ফিরিস্তা আল্লাহর, একটা এক্সাম্পল উদাহরণ দিয়ার। এর বাদে কইলাম, নেকির মনকির দুই ফিরিস্তা অনু নায়নি, কইতরা জি অয়, তে বাড়িত গিয়ালে কিতা অইতো? বাড়িত গিয়ালে অখান অইবো, আমার কানে হুনছি বিয়ানীবাজার। আমার নিজর কানে হুনিয়ার সকালে আমি চাদ্দর উড়িয়া, চাও খাইয়া ঘুরিয়ার, একজনে আরোজনরে মাতাইরা, "ওই, কাইল মুই সিলেট গেছলাম গিয়া, আইয়া হুতি রইছি, ভারতর হুজুরে কিতা বয়ান করলা?" বুলে, "ইতা মনো উনো রইছে না।" অইলে রে ভাই আজরাইলি এখন টান কত মিল বাদে বাদে। আজরাইল, একবার মাইরা আজরাইল, টান রে আজরাইল, আর হে মিকাইল, আর জিব্রাইল যে বুঝা। অউ হালত, খালি টান টুন, পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান, ওরে হুলকুম রোগে মারইন জিকির, দুবাই মুসলমানরে আল্লাহ দিবাই বেফারির নাও সাজে। ইতা সারাই মিলাইয়া ইতারও একটা অর্থ আছে, ইতার একটা কারণ আছে। হউ গালো তিরালা মেসাব একজন, নাম পাই না, নাম পাইলে আমি বিলকুল পরোয়া করলাম না, এখন কই দিলাম মানে বাংলাদেশর। কইন আলী আহমদ মৌলানা একজন যে ভারত থাকি আইছে, উনি যেটা গায় মারিফতি, ইতা ভুয়া বুলে। ইতা ভুয়া না, আসলে তাইন ভুয়া। সুন্নতি চুল এবং গুল টুপি, টুপিয়ে বুঝা গেছে ইতা আমরার মসলকর নায়, বিলকুলও নায়। হউ আরোগু বেয়াদব, কিতা নাম, আলাউদ্দিন জিহাদি না কিতা? আমি কোরআনে করিমো ফাঁসিছি, আল্লাহর আয়াত আর না। ইগু তো আরো বালা কথা। আমি আমার কোরআন শরীফ আনিয়া বাদে ছুটিয়া গেছি। তার লাখান ঠগ অইলে তো আমি গেলাম গি অনে ঠগিয়া আগেদি। হে তো একটা বাটপার ঠগ অইবো। তাকবীর! আল্লাহু আকবার! দ্বীন ইসলাম, দ্বীন ইসলাম! জিন্দাবাদ, জিন্দাবাদ! আমার ভাই অকল, আমার বুজুর্গ অকল, আলাউদ্দিন জিহাদি নাম মনো আছে কইলিছি। আমার কথা কর, ওই উনি যে কোরআনে করিমর আয়াত আয় না, আবার বলে, "হায় রে হায়, আয় না কেনে?" আমি ইনু জটফট করছি, আমার আল্লাহর আয়াতরে পাইয়া আগেদি এক পারতাম। আমার আল্লায় এত বালা লাগছে, আলী আহমদ, তুই আয়াতো বাজিছত, দেখতে সময় যদি থুড়াও সুন্দর, আগেদি তো চাইলে যাইতাম পারি না নি? বলে, "আর কাম নাই, আল্লাহ আল্লাহ থাকুক।" আমার মুখেও আমার জানে কইছে না, কইছি না, আমার আল্লাহর আয়াত খান আমি বালা করি পাই, জানি, নমাজো লাগিয়া আয়াত ছাড়িয়া গেলে অয় নি? ঘরো থাকি লুকমা দেওয়া অয়। লুকমা দি অয় না, তে মেসাবে চলা ফিরাইয়া বাদে কোরআন দেখইন, এর বাদে যাওয়া লাগে, আর না অইলে নমাজও অয় না। ওয়াজও যদি ওয়াজ অই যায়, আমি মৌলানা ঠগ উদ্দিন সাব নায়, ও ঠগ অকল। আমি ঠগ নায়, আইজকের মিডিয়ার জরিয়া কইয়ার। বুঝ হুশ করো, বেরো ধরো, বালা করি বুঝো। আল্লাহর আয়াতরে আমি ফাঁসিয়া বুল লাগিয়া, ইগু আনি আধা ঘন্টা আমি তুকাইয়া চেষ্টা করি আগ বাড়িয়া গেছি। আমার আল্লাহর নিশ্চয় বালা লাগছে। না, হুজুর, না কই। যার কারণে পৃথিবীর এমন কোনো প্রান্ত নাই যেন মুমিন মুসলমান, অন্তত বাঙালি, সিলটি, বাংলাদেশি, ভারতর মানুষ আছইন, আর আলী আহমদ গুনাগাররে চিনইন না। হ্যাঁ, আমার আল্লায় চিনাইছইন। গতিকে তুমরা যার বালা যেতা, উলসর বালা ফারা খাতা, ওই রি রি বিন্দাস অকল, তুমরা তুমরার খাতা লইয়া তা করে। আর হুশ করো, বেরো ধরো, খাতা লইয়া দৌড়াইও না। আমরা সারা তলফানি ইনশাআল্লাহ। আমরা উম্মতে মোহাম্মদী। আচ্ছা, যাই হোক, আমার ভাই অকল হকলা কেখান থাকি মাত চিত্রি আইছে আস্তা, ইতা ওয়াইজ অকলর মাত চিত্রি যায়। ইব্রাহিম খলিলুল্লাহ চাকর অই গেছইন, আর জিবরিলে কইছইন, "ভাইরে, কামলা অইমু?" বুলে, "অউ সালাম উলাম করিয়া তাইন জবাব দিলা আসলি সুরতে, আমারে আল্লাহ দিয়ে পাঠাইছইন, আপনার ছাগলও লাগতো নায়, আপনে চাকর অওয়া লাগতো নায়, আল্লায় প্রত্যেক সময় আপনারে পরীক্ষা করছইন। আল্লাহ, আমরা লাগি এশকে আল্লাহ, এশকে রসুল দি আমরার সিনারে মনব্বর করিয়া দেও, আমরার জবানরে, আমরার ঠুটরে, সারারে আপনে নূর দি ভরিয়া দেও, কউক্কা আল্লাহুম্মা আমিন।" আমি কুন মাতো থাকিয়া গেছলাম আপনারারে লইয়া হাসি ঠাট্টা করিয়া, আমি ওয়াজো বওয়ার মাত্রর 45 মিনিট অইছে, আমার সময় ইয়াদ রাখিও 2 ঘন্টা। আর জোহরর নমাজ 3টাত পড়িছো, আইজকে আসরর নমাজ মাগরিব বাদে পড়িমু, আল্লাহর হাওলা। ঠিক আছে নি? একমত? নাউযুবিল্লাহি মিন জালিক। আস্তাগফিরুল্লাহ। আসরর নমাজ তো কুনু মত, আইয়ুল আমালি আফজাল ইয়া রাসূলুল্লাহ। নবীজিরে মাতাইতরা, সাহাবায়ে কেরাম অকলরে মাতাইতরা, আয়েশারে মাতাইতরা, ইয়া বিভিন্ন মানষে নবীজির বালা আমল কইয়া দেও চাইন। তখন উত্তর আর, "আসসালাতু লিওয়াক্তিহা, আসসালাতু লিওয়াক্তিহা, আসসালাতু লিওয়াক্তিহা।" বিভিন্ন জবাব কইছইন সাহাবায়ে কেরাম অকলে। নবীজির বালা আমল, "আসসালাতু লিওয়াক্তিহা।" আউয়ায়, আলহামদুলিল্লাহ, আমি সারা হকলতা শর্ট করি দিলে অইতো নায়। আপনারারে এখান কথা কইয়ার, যারা উবালো আছইন, দয়া করি জাগা তো আমি বার করছি। আপনারা দয়া করি বই যাউক্কা, অসুন্দর দেখার, আর যদি বইন না তে হরি যাউক্কা। আমার ভাই অকল, আমার বুজুর্গ অকল, ইব্রাহিম খলিলুল্লাহ বিদায় অইরা ই মাতনু থাকউক। আমি কুন মাতো থাকি থুড়া স্লিপ অইয়া অবায়দি আইছলাম? জি? নাই। নাই। ওয়াজ আর বাড়ি যাইতো নায়। আমার মনো আছে, আমি কইছলাম যে নেকির মনকির দুইজন কান্দর ফিরিস্তা, কইছলা, জি অয় কয়জনে। দুইও কান্দর মনো রাখিও। কিরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। সারাই আমরা জানি। এখানে কমন সূরা সিফারার মধ্যে। আমার ভাই অকল, আমার বুজুর্গ অকল, ইলা কুনু জিনিস নাই আমরার মুখেদি বাইরর না, যে ডাইন কান্দর এইন অবগত নায় বা তাইন বুঝইন না, তাইন লেখইন না। অর্থাৎ নেকি করলেও তাইন লেখইন, এন্ট্রি করইন। আর বাউ কান্দর এইন গুনা করলে লেখইন। আর গুনা করার বাদে 6 ঘন্টা লেখইন না, ইয়াদ রাখিও। খুব স্পিডে মাতিয়ার কিন্তু আমি। এটা তফসিরর মজলিস নায়, ব্যাখ্যার মজলিস নায়। ইখানো যে খুব লম্বা করিয়া আয়াতে আয়াতে তফসির আর এবং বুঝাইয়া, ভাই অকল সারায় জমাইয়া মাত অইলো কতবিল কান্দিতাম, আমি মুসাফির মানুষ, আপনারা কান্দিতা, আমার ওয়াজ ইটা অইলো খিচুড়ি। আমরা ভাষাতে খিচুড়ি কইন, অন থাকি, অন থাকি, অন থাকি, থুড়া, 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 থুড়া। মৌজু ভিত্তিক ওয়াজ আমি জানি, আয়াতে আয়াতে তর্জমা তফসির আল্লাহ তাআলা যেলাউ তৌফিক দিছইন জানি, কিন্তু ইটা তো ওয়াজর মজলিস, ইটা তো বাৎসরিক ওয়াজ মহফিল, যেলা অইন্য অইন্য আলিম অকলে হকলতা থুড়া থুড়া কইন, আমিও অলা থুড়া থুড়া আপনারার লগে মত বিনিময় করিয়া দোয়া নিতাম এবং দোয়া দিতাম। তো আপনারা মনো রাখবা, দুইওখানর ফরিস্তা একজনে আরকজনর বন্ধুত্ব, কিন্তু নেকি খালি নিয়ত করছইন, বস নাম এন্ট্রি অইগেছে। গুনা করিয়া 1, 2, 3, 4, 5, 6 ঘন্টা। হাদিস শরীফো মুহাদ্দিসিনে কেরাম অকলে তারিখ আর হাদিসে মিলিয়া অত সুন্দরে বুঝাইয়া দেওয়া অর, খোদায় 6 ঘন্টা পর্যন্ত আপনার নামটা ইনু উঠে না। এর ভিতরে যদি তওবা করিলাইন, রুজু অইযাইন, ফিরি যাইন আপনে, আল্লাহর গেছে তওবা করিলাইন, তা অইলে বাউখানদর ফরিস্তায় লেখইন না, ইটা এন্ট্রি করইন না। সুবহানাল্লাহ কইতা নানি? হ্যাঁ, 6 ঘন্টা পার অইয়া যদি যায়গি, তা অইলে কিতা করবা, মায়ুস অইয়া এনে মাতাইন, কিতা রেবো, দুইজনর আবার বন্ধুত্ব, লেখতাম নি? বুলে, ওই অত বড় সুযোগ পাইয়া, সুবর্ণ সুযোগ পাইয়া যখন তওবা করেন না, গুনা অইযাইতো পারে। এর মতলব নায় যে আপনারে পারমিশন দেওয়া অইগেছে। বুলে, মাশাআল্লাহ, হুজুরে এমন জিনিস বাংলারে, যত বড় গুনা করিলাও, 6 ঘন্টা যখন লেখইন না, তে তোর ভিতরে তওবা করিলিমু, আল্লাহর লগে মক্করি করিও না। ভাই, অগত্য গুনা অইগেছে, আপনে মায়ুস অইতা না। নমাজো যেলা আপনে কিছু আপনার ফাহশা কাম অকল করে, ভুল করলে শয়তানে ইয়া দাগা দে, নমাজ ডিলেট অইযায়, কিছু নষ্ট অইযায়, ফাসিদ অইযায়। ডাইনেদি সালাম ফিরে দুই সইজদা দিলা, এখানে সমান সওয়াব অইয়া সারা গুনা ডিলেট করিয়া হে যে ওয়াসওয়াসা দিছিল, সারা আপনার ডিলেট অইযায়। আল্লাহ তাআলায় নমাজর মধ্যে ব্যবস্থা দিলাইছইন, কউক্কা সুবহানাল্লাহ। যাই হোক, খুব স্পিডে মাতিয়ার, এখন থাকি আমার মাত আরো আধা ঘন্টা অইবো, 5 মিনিট দোয়া অইবো। 5 মিনিটর ভিতরে দোয়া আর ফুয়া, কইবা ফুয়া কিতা? অউ দোয়া ফুয়ায় মাত এখান আছে 5-6 মিনিট, অউ 35.5 মিনিটর ভিতরে শেষ অইবো। 4:45টার ভিতরে আমরা নমাজ পড়ার চেষ্টা করমু, কউক্কা ইনশাআল্লাহ। আল্লায় আমারেও নিতো, আমার সাব অকল বুজুর্গ, আরো আগেও চেষ্টা করমু, অইবো না নি? তো গিয়া আমার 1.5 ঘন্টা অইবো, সামান্য কম। অউ তো ফুয়ার লগে বুঝইন না নি, মিস কল দিলাম, অখন বুঝতা না নি, হায় রে। চা টা কই না নি? চা আবার কিতা? অউ তো দোয়া ফুয়া মাশাআল্লাহ অইবো। আমি তো জৈন্তার হুজুর, আমার তো বাড়িতে স্যার, আমি তো একেবারে আউয়া নায়। মহব্বতর সাথে লা ইলাহা, লা ইলাহা। তো আমি কুন মাতো থাকি গেছি মনো আছে তো? মাশাআল্লাহ। আমার ভাই অকল, আমার বুজুর্গ অকল, লাইন ঠিক করি যদি চলি, আল্লাহ তাবারকা ওয়া তাআলায় কইতরা নবীজির জরিয়ায় তুমাতানরে বইটা মারাইয়া, নাও বইটা মোহাম্মদী তরিকায় বানাইয়া, খানায়ে কাবা ইঞ্জিল বানাইয়া, দুনিয়ার মাদারিস যে মাদ্রাসার সামনে আর মসজিদর সামনে ডাব্বা বানাইয়া তুমাতান লাগিয়া হাউজে কৌসরর পানি আনিয়া বেহেস্তর মতো জাগাত খাবাইমু, পান করাইমু, কউক্কা সুবহানাল্লাহ। আল্লাহ আমরার নসিবো মারিয়া দিও হাউজে কৌসরর পানি, আপনার দিদার নসিব করিও, আপনার হাবিবর লগে বেহেস্তর মতো জাগাত আমরারে নসিব মারিও, নসিবো মারিও, কউক্কা আল্লাহুম্মা আমিন। অউ আইলো এখন আসলি মাত, মাতিতাম নি? এর বাদে ঘটিল কিতা, ইখান তো কইছি না। ইব্রাহিম কইল, "ঘটা কিতা? ঘটা অখান কও, আমার ফুয়া টুয়ার লগে নিয়া মিলাইমু।" আউক্কা আমি যে হাদিস আর কুরআন পড়িয়া থইছি, মাত্র 2-3 মিনিটে আমি পুরা করমু, আপনারা পারমিশন দিলে পুরা করতাম নি? হিবাদি তো গেছিও না। আমরা যত মানুষ আছি, থুড়া মাতিবা। ওবা, উঠাউঠি করিও না রে বা। একজনে উঠি আরোজন নিবায়। আচ্ছা, বুঝো, আর এক আঙ্গুল দেখাইছইন, অর্থাৎ আমি আর কুনুদিন আইতাম না। অখান নি মুরাদ? না, অর্থাৎ ইস্তিঞ্জা যাইতরা, 1 নম্বরো, ছোট ইস্তিঞ্জা, দুইটা অইলে বড় ইস্তিঞ্জা, 2 নম্বরো। আচ্ছা, কিছু মানষর ইস্তিঞ্জা ধরছে, হয়তো নমাজ পড়ি করছইন না। আপনারা যেরা বনো, অন্তত দোয়ার আগে বইবা নি? কে কে বইতা নায়, থুড়া থুড়া কউক্কা, কে কে বইতা নায়? এক, দুই, তিন, চাইর, চাইরজন যাইবা। মাত বুঝছইন না আসলে, বইবা। বইবা নি যেরা দোয়ার আগে? মাশাআল্লাহ। মহব্বতর সাথে লা ইলাহা, লা ইলাহা। আমি যে হাদিস, এর কোরআন আর হাদিস পড়ছি, এখানে জমাইয়া মাতিলাই আপনারার সামনে। আমরার ইনু যত মানুষ বনো আছি, ইলা কেউ আছি নি যে কম হিন্দি জানি না? মাতউক্কা, মাতউক্কা। যেইন ওয়াজ কররা এইন সহ কম হিন্দি জানি না, ইলা কেউ আছইন নি? ইলা কুনু হুজুর আছইন নি যে কম হিন্দি জানইন না? হ্যাঁ, করইন না বেলেগ কথা। করতা নায়, শিক্ষায় দের না, আমলে দের না, জানইন। আপনারা সারায় যা জানবা, এর থাকি বেশি মনে কয় আমি জানমু। একটা কথা কইলাম। দোয়াই আল্লাহ, ইলা কেউ নাই যে কমিন্দি জানইন না। করইন না, শিক্ষায়, আমলে, নবীজির আখলাকে দেয় না। কিন্তু জানইন, কিন্তু ইলা কুনু মানু নাই, যত বড় বাদ মদারি অউক, যত বড় খবিস অউক, তার বাইচ্চা অগুরে ছোটবেলা কইবো যে, "যাও বাবা, কমিন্দি তুড়া হিকিও।" হউ নারাফিঙ্গর হগলাত হুনছি কমিন্দি স্কুল এখান আছে, ইলা কুনু স্কুল আছে নি? কুনু প্রতিষ্ঠান, কুনু জাগা নাই রুয়ে জমিনো যে অনু কমিন্দি হিকানি অয়। তে আমরা জানি কান থাকি? তুড়া মাতো কও আধা মিনিটে। যদি হিকানি অয় না, তে হিকলাম কান থাকি? হ্যাঁ, বেহুদা বরবাদো গেল খুদে যারো মাল। ও মা তার ফুয়ার লগে, দুয়া ফুয়ার লগে মা তার। যদি কুনু স্কুল নাই, তে হিকলাম কান থাকি? হুরুমুরু উদাহরণ এগু দেই। জমিন প্রত্যেক বছর খেত করইন, এক বছর আপনে জমিন 1 বিঘা খেত করলা না, এখান টুকরা জমিনো গিয়া উবাইয়া কইলা, "ও জমিন, আমি তুমার মালিকে কইয়ার, ইবার আর তুমারে খেত করতাম না, আলু ছইতাম না, কিন্তু তুমি ধান ধরিও বেশ করি। আমি মালিকে কইয়া যাইয়ার।" ধান এখন কুটা ধরবো নি? কেনে? মালিকে কইতরা তো। হ্যাঁ, কেনে? ইনু কিতা ফুটিবো কউক্কা জানি? পানি উনি তো দিবো, পানি আইবো, কিতা ফুটিবো? ঘাস ফুটিবো। মালিকে সারাদিন যদি কান্দিয়া কয়, "নুহা আমার জমিন, তুমার পাও খানো ধরি কইয়ার, আমি মালিকে চাইও তুমি ঘাস উস ফুটিও না, যেলা সুন্দর দেখিয়ার ওলা সুন্দর থাকিও।" যদি সারাদিন কান্দিয়া মিয়া সাব অকল দি কত পড়াইন, ঘাস ফুটা বন্ধ অইবো নি? আমি কিতা কইতাম চাইয়ার আপনারা তুড়া বুঝরা। ভাই অকল, বুজুর্গ অকল, ইখান খালি থাকার কারণে ঘাস ফুটিবো, জঙ্গল ফুটিবো, ইখান যে খেত করছইন না, খেত অইতো নায়, ওলা নায় নি? আপনে আমার দিল মন সারা হারাম করি আল্লাহ থাকি বেশি দুনিয়াত দিলাইছি, গতিকে অটোমেটিক কমিন্দি আইয়া ঢুকি গেছে। অটোমেটিক। সাহাবায়ে কেরাম অকলে ইতা জানতা না। সাহাবায়ে কেরাম অকলর মুখে বুকে, এর লাগি আল্লাহ দিয়ে কিতা কইছইন? "ফাইন আমানু বিমিসলি মা আমানতুম বিহ ফাকাদ ইহতাদাও।" তোমাদের ইমান যদি ওদের ইমানের মতো হয়, ওদে মানা সাহাবায়ে কেরাম, কুল সাহাবায়ে কেরাম হয়, বেটা মানুষ অ বেটি, তাহলে ফাকাদ ইহতাদাও, তুমি তাইন ইহকাল পরকাল মাদ্রাসায়, দোকানে, বাজারে, আটে, তসবি, তহলিল, সমস্ত সারা লাইন মতো অইবো। গাড়িত বই রইছো মোহাম্মদী ময়না, তুমার নাম ডাইন কান্দর ফরিস্তায় খালি লেখরা, তুমি বনো নায়, তুমার কলব জারি, তুমার দিয়ান ঠিক আছে, তুমার ইয়ান ঠিক আছে। কউক্কা সুবহানাল্লাহ। কারণ তুমি বিসমিল্লাহ কইয়া গাড়িত উঠিছো, তুমি বিসমিল্লাহ কইয়া স্টিয়ারিং ধরছো, তুমার ফাড়ায় ফাড়ায় নবীজির তরিকা। যাই হোক, আমি অখান কইতাম চাইয়ার, অবসর সময় আল্লাহ থাকি হাদিস শরীফো মাত আছে, বন্দা হরিয়া যে সময় আল্লাহরে ফিছ দেয়, আল্লায়ও তারে ফিছ দিলাইন। আর আল্লাহরে ফিছ দেওয়ার লগে লগে যত গুমরাই আইছে, সারা অখান আইয়া ভরি যায়। আর ইখান ভরার বাদে, ওবা চাও, গোসাও যদি অইতো নায়। ইখান ইরি ইরি বিন্নাস, থিরি থিরি গাছ, আল্লাযী ইউওয়াসউইসু ফি সুদুরিন নাস যে পড়ি আমরা। ইগুর মাত অইলো আলিম অকলরে মাতাইও, ওয়াসওয়াসা দিয়া অনু হরে। কুল আউযু বিরাব্বিন নাসও মাত আছে, ই টুকরার মাত আছে, দেখা যায় না তারে। মানষো থাকি একটা আছইন খবিস, জিন্নাতর জিন্নাত, মানষর মাঝে একটা আছইন জিন্নাত। দুইওগিয়ে বন্ধুত্ব আনা। অউ এখান অউ এইখানরে টিল্লা বানাইয়া বাদে কোরআন হাদিসর কুনু মাতে কাম আয় না। অউ টিল্লা অখানরে, অউ মামর আর জঙ্গাররে সফা করবার একমাত্র অ্যান্টিবায়োটিক আর ইস্তরি আর রেত আর চমক অইলো কি, আলাইকুম বিমাজালিসাতিল উলামা ওয়া ইজতিমাই কালামিল হুকামা, ফাইন্নাল্লাহা তাআলা ইউহয়িল কলবাল মাইয়িতা, ইলা আখিরিল হাদিস। একমাত্র সুন্দর শর্টকাট ব্যবস্থা অইলো কি, উলামায়ে কেরাম অকল যেন জমইন, বইয়া কোরআন হাদিসর প্রেসক্রিপশন করইন, বয়ান করইন, অনু গিয়া বই যাও, মুর্দা দিলরে আল্লায় একেবারে তরুতাজা জিন্দা বানাইয়া দিলাইবা। কউক্কা সুবহানাল্লাহ। থাকো কি মাত অনু? আমার ভাই অকল, আমি যেখান পড়িছি অখান জমাইয়া মাতিয়ার, আপনারা মাতইন জানি, কুনু একটা মায়ে যদি একটা ফুড়িরে ফুড়ি কয় না, কয়, "ইগু আমার ফুড়ি না, ইগু কুত্তুনির কুত্তুনি।" মানে পানি দেউক্কা থুড়া, ওটাই ফালাইয়া। আমরা ভাষায় গাইলাই না নি? কুঙ্কির কুঙ্কি, নাফরমানর নাফরমানি, ইগু আমার ফুড়ি নায়। সারাদিন যদি লিফলেট ছাপাইন আর মাইকিং করি কইন আমার ফুড়ি নায়, তে ইগু বঞ্জি অইবো নি? আমার দয়া করি মাতখান হুনউক্কা। অন্তিম মাত। সারাদিন মাইক লাগাইয়া রাজাগঞ্জ যদি কইন, "এগু আমার ফুড়ি নায়, খবিসর খবিস নিয়া জ্বালাই লাইছে, আমারে শর্মিন্দা করি লাইছে", তে ইগু বঞ্জি অই যিবো নি? অউ ফুড়ি থাকবো না নি? কুনু বাপে যদি কয়, "এগু আমার ফুয়া নায়, আমারে দেখে লাঠি লই লাইছে, ভিতর জ্বালাই লাইছে", আমি লেখিয়া দিলাম সিলেট ডিস্ট্রিক্টর মধ্যে, আমি নেটর মাধ্যমে দি, "এটা ত্যাজ্য পুত্র, এটা আমার কুনু ফুয়া নায়", তে ইগু ভাতিজা অই যিবো নি? না, না, ভাতিজা অই যিবো তো। বাপে ফুয়া যখন কর না, মাত বালা করি জিও কইয়া জুয়াব দিও। কারণ একদম জ্বালাই দিছে, কুদা মারিছে, গলা টিপা মারিছে না মারছে, বাপে জ্বলিয়া কইছইন, "ইগু আমার ফুয়া নয়, আমি সারার গেছে পাও ধরি কইয়ার, আদালতো আমি জানাই দিলাইছি, আস্তা বাংলাদেশ।" তে ইগু কিতা ভাইগনা অইবো নি? হউ ফুয়া থাকবো না নি? ফুয়া থাকবো। দেখো ভাই, আমি ফিনিশিং দিয়ার আমার কোরআন হাদিস আনিয়া। ফুয়া থাকবো। ফুয়া যদি কয় আমার বাপ নাই, 3 নম্বর বিয়া করিয়া বুড়া বেটায় আমরারে ফিরিয়াও চার না, আর আমরারে খালি মারে ধরে, একটা কথা কইয়ার মতানৈক্য লাগি গেছে, একতলা বিলা বাতে না নি, আমরার কুনু বাপও নাই। কেউ কইলো, "কিতা রে বা, ও আব্দুল কাদির, হউ যে গুজা মুখা বেটা যাইতরা আতো বেগ এগু এইন কে?" বুলে, "কি জানি চিনি না।" বুলে, "কেনে বেটা, তোর বাপ নাই নি?" বুলে, "আর বাপ কইয়া মরে শর্মিন্দা করিও না, বুড়ার বুড়ায় নমাজও পড়ে না, কুন্তা না, রোজাও রাখে না। অউ এমনে বাপ কইয়া ভাই, আমি তো মৌলানা মানুষ, আমি তো আপনার মাদ্রাসাত পড়াইয়ার, ওই বাপ খান হাছা, কিন্তু বাপ কইতাম জানে কর না, তে এইন কিতা চাচা অই দিবা নি? যদি মাইকিং করি কই আমার বাপ নাই, তে চাচা অইবা নি? হউ বাপ অইবা।" আর আমি মিছাল দেওয়া লাগতো না, আশা করি আর আপনারা বুঝবা। অলা এক মেয়ে যদি কয় আমার মা নাই, আমি বানাতো পড়িয়ার, আমার মার চরিত্র বালা নায়, গতিকে আমারে শর্মিন্দা করিও না, এইন আমার মা নায়, এইন আউরি। তে এইন কিতা মই অই দিবা নি? এক মেয়ে যদি মারে অস্বীকার করে, না মা নাই না করে, এইন মই অইবা নি, চাচি অইবা নি? হউ মা থাকবা। আমি আপনারার সামনে কোরআনে করিমর যে আয়াতে করিমা পড়ছি, "قل يا عبادي الذين أسرفوا", ইয়া আল্লাহ, "على أنفسهم", আল্লায় লফজে মাজি ইস্তেমাল কররা, অত সুন্দর মাত রে বা আল্লাহ, "أسرفوا"। আমি আধা মিনিটর ভিতরে আপনারার গেছে দিলাইমু সমঝাইয়া, লাম্বা মাতিলে ঘুরাই ফিরাই বেজান মাত। বেজান মাত, বেজান মাত, লম্বা মাত। আমিও যেটা উদাহরণ দিলাম, যাইন যত জাত, ইনু যত বেটা, আমি সহ মনে, আমরা কিতা গুনা খাতা করিয়ার না নি? আমরা নাফরমান নায় নি? আল্লার গুস্সা আছে নি? মাতউক্কা চাইন, আল্লার গুস্সা আছে নি? আল্লার গুস্সা নাই। কে কইলো? কুন কিতাবো লেখা? অলা গুনা, অলা গুস্সা আল্লার। হ্যাঁ, আমরার লাখান রিয়েকশন নাই। আল্লার গুস্সাত রিয়েকশন নাই। আর নায় খালি বেনমাজি উদ্দিন যেরা, আর সুদারি আর মদারি যেরা, খেস্তে খেস্তে কিয়ামত করিলিলা অনে। আল্লার গুস্সাত রিয়েকশন নাই। কত জাত গুনা আমরা করিয়ার, "أسرفوا على أنفسهم"। আল্লায় যে ইনো কইতরা, তুমি সীমা লঙ্ঘন যদি করিলাও, অউ জাত গুনা, হউ জাত গুনা, বেনমাজির গুনা, সুদর গুনা, মদর গুনা, কিতা কি, মানে ইটা "أسرفوا"। তুমি যদি একেবারে সীমা লঙ্ঘন করিলাও, অলা গুনা করছো, গুনার আর সীমা রইছে না, কুনু গুনা বাকি নাই। তে তুমি, এই হুরুতা মাতিও না। অইনু হগে আনিয়া দিছে, এখন ফিনিশিংও মুন্দা মারতাম, মানষর ডিসপ্লে নরম অইতো, দোয়া করতাম, হগে আনিয়া দিছে। উন্দরে খাতাও। ও ভাই অকল, ইলা মায়ার আল্লাহ পাইতায় নায়, ইলা মায়ার আল্লাহ আর নাই রে। এমন কুনু গুনা বাকি রইছে না যে অউ গুনা আমরা করছি না, ঠিক না বেঠিক? সব গুনা করি, হ্যাঁ, আল্লার নেককার বন্দা এক গুরু আছইন, আর না জমিন চলল, কিন্তু যেরা গুনাগার, হায় রে হায়, কুনু গুনা বাকি রাখছে না। অউ আল্লায় কইতরা, যেলা জমিনো এক নাফরমান ছেলে যদি যত বড় পথভ্রষ্ট অই যাউক, বাপে যত কউক যে আমার ফুয়া নায়, ইগু ভাইগনা কুনুদিন অইতো নায়। ইয়াদ রাখিও নবীর মুহাম্মদী ময়না অকল, উম্মত অকল, যত গুনা করিয়া সীমা লঙ্ঘন যদি করিলাও, আমি পয়লা আসমানো প্রত্যেক দিন রাইত আই, আইয়া তুমরারে, ও গুনাগার, ও বেনমাজি, ও জিনাকুর, ও বেপর্দা, ও সুদাড়ি, ও মদাড়ি, ইতা নাম ধরি ধরি ডাকতাম পারি। আমি চিনি, আমি নাম জানি। আমার অলা মায়া তুমরারে, আমার গয়রত লাগে, আমার লেহাজ লাগে। কেননা তুমরা অইলা গি আশরাফুল মখলুকাত আর নবীর উম্মত। আমি বড় সম্মানাতে আইয়া তুমরারে, يا عبادي، يا عبادي، قل يا عبادي الذين أسرفوا। আমি খালি মাঝখান থাকি কইয়ার, আল্লায় আইয়া কইন, يا عبادي، يا عبادي، اے میرے بندہ، اے میرے بندی। আল্লায় আইয়া, ও গুনাগার, ও বেনমাজি, কইলে আল্লার কিতা করবায় কে? আল্লার কুনু জাত কিছু, আল্লায় তো ডাকতাউ আছিল, বেনমাজিরও তো ডাকতা আছিল। অত লেহাজ, অত মায়া। প্রত্যেক দিন রাইতকুর দুই অংশ যাওয়ার বাদে, হ্যাঁ, হাদিস পড়িয়া থইছি আমি, রাইতকুর দুই অংশ যাওয়ার বাদে আইয়া কইন, "ও আমার বন্দা ডাকইন, ও গুনাগার অকল উঠো রে, هل من سائل أعطيه، هل من مستغفر أغفره"। আল্লায় অতা আওয়াজ আইয়া লাগাইন পয়লা সামায়ে দুনিয়ার মধ্যে। অউ যেখান আমরা আসমান দেখি, কইন, "ہے کوئی مانگنے والے، ہے کوئی معافی چاہنے والے؟" আপনে গুনা আছে, যাবতীয় গুনা থাকি মাফ চা। 100 বছর গুনা করছত, 20 বছর গুনা করছত, 50 বছর গুনা করছত, একবার তার আইজ উঠিয়া কইবে, "আস্তাগফিরুল্লাহ।" খালি কইয়া শেষ করতে না করতে আমি তোর যাবতীয়, যাবতীয়, জামিয়া, জামিয়া, আল্লায় কইতরা, আমি যাবতীয় সারা গুনা তোর মাফ করি দিলাইমু। ইন্নাল্লাহা হুয়াল গাফুরুর রাহিম। আমি বেশ মাফ দেনেওয়ালা, আমি মাফি চানেওয়ালারে বালা পাই, আর আমার নাম গফুরুর রাহিম। ইলা আল্লাহ আর কানো পাইতায় রে বো? নাই তো, নাই ইলা দয়ার আল্লাহ। হায় রে করিম নামে সার, হায় রে রহিম নামে সার। আমার ভাই অকল, আমরা সারা ইনু মুমিন মুসলমান মনো নায় নি? আমি মাত্র 1 মিনিটর ভিতরে পাঁচটা নসিহত করুম। দয়া করি আল্লাহ, আল্লার রসুলর ইগু গাইট বান্ধিয়া লইয়া যাইবা, আমলর ভিতরে রাখবা। মান তাকাল্লামা বিকালামিদ দুনিয়া ফি খামসাতি মাওয়াজিইন। আমার ভাই অকল, বুজুর্গ অকল, আমরা দেখা যায় সচরাচর ইগু মিঠা সুন্নত বানাই লইছি, হালাকি ইগুত আমরা গুনাত লিপ্ত অই যাই। আমি আয়াতর যা পর্যন্ত শর্টকাট টাইমে এখন খুব স্পিডে মাতিছি, আপনারা বুঝবাইছইন। আর নবীজির হাদিস পড়ছিলাম, "শাফাআতি লি আহলিল কাবাইরি মিন উম্মতি।" রিয়াজুল জান্নার গাটির মধ্যে হাদিসটা লেখা। যেইন যাইবা আপনারা দেখিবা, পড়বা। আমি অগুর লগে, আয়াতর লগে থুড়া অ্যাড করতাম, 1 মিনিটে ইজাজত দিবানি? সময় আছে, দিবানি ইজাজত? মানুষ আস্তে আস্তে কিছু ফাতলিতরা, অজু করিয়া আবার আইরা নি না যাইরা গি আল্লায় জানইন। আপনারা বইবা না নি? সাব অকল, আমি তো বারবার গেলে দেখি পড়িও, ই হাদিস ইগু, যে আয়াতর লগে হাদিস পড়ছিলাম। এখানে জমাইয়া মাতিয়া, ওই যে মকামে মাহমুদ কইছিলাম, অনু নবীজিয়ে সজদা করবা কিয়ামতর দিন, আল্লাহ বড় গুসার হালতো থাকবা। কুনু মানুষ, কুনু নবী সুপ্রিম পাওয়ার থাকার বাদেও যাইতা নায় সামনে, আল্লাহর ইটা গুঞ্জরা আর গুসার হালত দেখিয়া। অউ সময় দয়ার নবীজি একটা সজদা করবা, বহুত লম্বা চূড়া। আল্লায় কইবা, "ইরফা রাসাকা ইয়া মুহাম্মদ, আপনে উঠো, আর কান্দিও না। বহুত কান্দাইছি জমিনো আপনারে, কিতা কইতা চাইরা কউক্কা।" আল্লাহর রসুলে একটা চাদরওয়ালা ইটা মারবা এর আগে। চাদর ইখানে সারা গুনাগার উম্মত অকল ঘুরি লইবো। ইটা এক দুই million, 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 কোটি, কোটি, আরব, আরব, লাখ, লাখ, আল্লায়ও জানইন কত গুনাগার নবীর উম্মত অকল। অউ আল্লায় ঘোষণা করবা গুসার হালতো মুজরিম অকল আগলাইয়া, নবীর উম্মতর মধ্যে লিআহলিল কাবাইর মিন উম্মতি, কবিরা গুনা লইয়া যারা মারা গেছইন, কইবা, "যাও আগলো, হালার খবিস অকল ইবা আগলি যাইও না, আগলো খবিস অকল ভাই।" আমি আমরার ভাষায় কইয়ার, আপনারা বুঝবার লাগি, "আগলো, যাও, তুমরা হাবুগুলিন যুদ্ধ কি? নবীর দ্বীনরে তুমরা কুরবানি করছো, বুঝি শুনিয়া কুরবানি করছো, নিজর আতে নিজে ছুরি মারছো, যাও, কবিরা গুনা লইয়া মরছো।" এখন ই সময় কিতা অইতো? দয়ার নবীজিয়ে কবর থাকি দৌড় মারবা, মাটি থাকি মাথা হরাইয়া আবু বক্কররে ডাইনে, উমর বাউয়ে, দৌড় মারবা, ময়দানে মাহশরো যাইবা, মুকামে মাহমুদে নবী সজিদা করিবা, লক্ষ কোটি হামদ সানা খুদারও করিবা। কত লম্বা সজ্জা করবা, কইতাম নি? কইতাম নি? একজন মানষে 1000 কোটি টেকা নগদ দিলে কইলিমু। না, কাম নাই, ইটা বাদে দিবায়। আমিও জানি না, আপনে দিলাইছইন, আমিও জানি না, কুনু নবী অকলে জানইন না, আল্লাহ বাদে আর কেউ জানইন না। কও সুবহানাল্লাহ। এই সজ্জা কত লম্বা করবা, রব্বুল আলামিন বাদে কেউ সঠিক জানইন না। কউক্কা সুবহানাল্লাহ। অউ সজ্জাত যাইতে সময় অবায় চাও, অউ ওলা, চাদর অখান দি ইটা মারবা ভাই, ইশারা দিও না অইবো। চাদর অখান দি ইটা মারবা, আর অউ গুনাগার সারা আল্লাহর কুদরতে নিয়া, হনু রিয়াজুল জান্নাত লেখা, "শাফাআতি লিআহলিল কাবাইরে মিন উম্মতি।" আইছে 1000 টেকা, মাশাআল্লাহ। কউক্কা মাশাআল্লাহ। ওই যে আল্লায় ঘোষণা করবা, আর কইছইন, "নবী, তুমার সুপারিশ কবুল করমু।" খেলা কান থাকি লাগের, হউ যে কইছলাম 1 ঘন্টা আগে খেলা হবে, অউ খেলা হবে সময় উঠি যাইতরা, এখন উঠিও না। অউ চাদর অখান ওলা ইটা মারবা, অখানে সারা গুনাগার যারা দুজখো যাইতা ঘোষণা, সিলেকশন অইগেছইন, এরারে ঘুরি লইবো। নবীজিয়ে সজদা করবা, কত লম্বা সজদা করবা, আল্লায়ও জানইন। আল্লায় যে সময় কইবা, "ও হাবিব, হুশ করো, মাথা তুলো, দ্বীনের পেগাম্বর, সম্মুখে আল্লাহর নূর, করো না নজর। ইরফা রাসাকা ইয়া মুহাম্মদ।" ইগুর তর্জমা জৈন্তাপুরি ভাষায় করাত গেলে অইলো কি, আল্লাজিয়ে কইবা, "ও নবী, আপনে আকল আছে, মায়া আছে, আর কান্দিও না। আমি আল্লার দুঃখ লাগের, জমিনো বউত কান্দাইছি। আইজ আর আপনে কান্দিও না, বউত লম্বা সজ্জা করছো, আপনে মাথা উঠাইলাও, উঠাইয়া কিতা কইতায়, আনা তাইয়ার, আনা মওজুদ, কুল্লু তামাম। আমি আল্লাহ মওজুদ, আপনে কউক্কা, আমি রিয়াজুল জান্নাত ওয়াদা করাইয়া থইছি আপনারে দিয়া, বিলকুল 1 সেকেন্ড দেরি করতাম নায়, কউক্কা আপনে।" নবীজি আর ই সময় কিতা কইবা, আপনারা তো বুঝরা। শাফাআতি। আল্লাহুম্মা গফিরলি উম্মতি। আল্লাহ গো, ও আমার যেগুনতারে আপনে ঘোষণা করছো, রাগ অইয়া, রাগান্ত অইয়া, হাবুগুলিন লক্ষ লক্ষ গুনাগার অকল, অগুনতারে আপনে মাফ করি বেহেস্ত দিতা, আমি সুপারিশ করিয়ার। বুলে, "কানো?" বুলে, "ও আমি চাদর দি ঘুরিয়া থইছি।" হুনো, হুনো, নবীজি তো ওলা চাদর দি থইয়া গেছইন না নি, সব গুনাগার অকল ঘুরিয়া। আল্লায় কইবা, "কানো?" বুলে, "ও তো চাদরর তলে।" বুলে, "চাদর তুলা মারো চাইন।" নবীজিয়ে চাদরর কুনা তুলা মারি দেখবা খালি ময়দান। বড় করি কও সুবহানাল্লাহ। খালি, খালি। নবী ডরাই যাইবা। বুলে, "আমি লম্বা চুড়া সজ্জা করছি, আমার উম্মত গুরিয়া থইছি, উঠিয়া সুপারিশ করতাম পারলাম না। আল্লায় মনে কয় দুজখো দিলাইছইন, কারণ ইগুন দুজখি তো। আল্লায় আগে এলান করছইন। নবীজি আবার চাইবা সজ্জাত পড়তা। আল্লায় কইবা, ইয়া মানে, ও আমার দোস্ত, আপনে কিতা আবার সজ্জা করতা নি? ওই একবার কত লম্বা সজ্জা করছইন। বুলে, আল্লাহ, আমার উম্মত কানো? ও, রহমতে মারিল জুশ, এলাহি আলামিন। রহমতে মারিল ঢেউ, এলাহি আলামিন। তুমরা শুনো রে মুমিন, নবী বিনে আর কে বা আছেন ইসলামের জামিন। সুবহানাল্লাহ। রক্ত দিয়া দ্বীনের নবী রাখিয়া গেলেন দ্বীন, তুমরা শুনো রে মুমিন। নবী বিনে আর কে বা আছেন ইসলামের জামিন। হুজ্জাতুল বিদা নবীর শেষ হজের দিন, হুজ্জাতুল বিদা নবীর লাশ হজের দিন। কুরআন হাদিস সঁপিয়া গেলেন উম্মতকে সেই দিন, তুমরা শুনো রে মুমিন। নবী বিনে আর কে বা আছেন ইসলামের জামিন। আল্লায় কইবা, নবী, আপনে তো নবী আর আমি আল্লাহ। আপনে রহমতুল্লিল আলামিন জমিনো, আমি রব্বুল আলামিন আসমানো। কউক্কা সুবহানাল্লাহ। আমি আসমানো রব্বুল আলামিন, আর আপনে জমিনো রহমতুল্লিল আলামিন। দুইজনে আইজকে খেলা জমতো, বুলে, কিতা? বুলে, আপনে উঠিয়া কান্দিতা, সুপারিশ করতা, ইতা তো আমি বুঝ পাইরা। আপনে খালি সজ্জাত যাইতেউ আমার রহমতে মারছে ঢেউ। আপনার কুটি ফুসাইল ইরি ইরি বিন্যাস গুনাগার যেগুন ঘোষণা করলাম, অলা রাগো আছলাম। আপনার চকুর পানি দেখিয়া আমি গলিয়া লালমোহন অইয়া এক ঠেলায় হাবুগুলিন্তরে জান্নাতুল ফিরদৌসো দিলাইছি। কউক্কা সুবহানাল্লাহ। অউ দেখছইন নি, করিম কারে কয়, রহিম কারে কয়। থাকো কি মাত? আরো দুই তিন টুমা মাত মাতিমু আমি, 4:30টাত ওয়া আখিরু দাওয়ানা কইমু, ঠিক আছে? এর বাদে আপনার দোয়া ফুয়া, দোয়া আর ফুয়া। উঠিবা নি আপনারা? উঠিও না। 4:45টাত নমাজ পড়িলিবা, এর ভিতরে তো আঞ্জন মাঞ্জন অজু টজু তো অইতো, মকরু তো গিয়া লাভ নাই। 5টাত তো অইবো অবশ্য, মকরু অইতো নায়, কিন্তু এর আগে শেষ করমু। আচ্ছা, আমি নু আজি গেছি, বেরো ধরিলিছে। আমার সাব অকল, পাঁচ টুমা মাত মাতিয়ার খুব স্পিডে। মান তাকাল্লামা বিকালামিদ দুনিয়া ফি খামসাতি মাওয়াজিইন। আমি হাদিস পড়িয়া থইছি, আমার ভাই অকল, আমার বুজুর্গ অকল, দুনিয়াদারি মাত কথা পাঁচ জাগার মধ্যে মাতিলে আমল, বন্দেগি, এবাদত, জিন্দেগি অলা নষ্ট অয়। যেলা হুকনা খড়ি, আহবাতাল্লাহু ইবাদাতা ফি 40 সানা, 40 বছরর মকবুল এবাদত অলা ডিলেট অয়, অলা বিনষ্ট, অলা নষ্ট অয়। হুকনা খড়ি আগুনিত দিলে যেলা জ্বলিয়া ছাই অয়, কইতাম নি? পাঁচ জাগার মধ্যে দুনিয়াদারি মাত কথা মাতিলে, রব্বে কাবার কসম, রব্বে কাবার কসম, বেটিন অউকা, বেটাইন অউকা, অলা নষ্ট অয় মকবুল এবাদত, যেটা গ্রান্ট অইগেছে আল্লার গেছে, যেলা হুকনা খড়ি জ্বলিয়া ছাই অইযায়। আল আউয়ালু ফিল মসজিদ। বেটি মানুষ তো মসজিদো আইন না, মসজিদো দুনিয়াদারি বেলে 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 করিও না। আমরা জানি চার্ট লাগাই থাকে, পয়লা কইন, "ও আল্লার মাহবুব, ও আল্লার বান্দা, ও আল্লার মাহবুব দুস্ত।" আর যে সময় মানি না, ফিরিস্তা অকলে কইন, "দূর, খবিসর খবিস, আল্লার দুশমন।" আমরার ভাষায়, তারার ভাষায় কইন, "আল্লার দুশমন, চুপ অ।" আর যদি চুপ অই না, যদি চুপ অই না, তে মকবুল এবাদত 40 বছরর নষ্ট অয়, আর গুনা লেখা অয়। আল্লায় আমরারে এগু থাকি বাঁচিয়া রইবার তৌফিক আতা ফরমাউক আল্লাহ। 40 বছরর কয়জনে কইতা পারবো কয়টা এবাদত কবুল অইছে? যদি দুনিয়াদারি মাত কথা মাতি, মান তাকাল্লামা বিকালামিদ দুনিয়া, বেলা জরুরতে। 2 নম্বর, আজানর টাইমে যদি কেউ মাতে আউরি বের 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 করে, পারে তে জবাব দিতো, পারে না তে সুকুত থাকতো ভাই অকল। ইন্দাজ জরুরত, বেলেগ কথা। 3 নম্বর, কেউ কুনু মানষে তিলাওয়াত করের, আর তিলাওয়াতর সময় আপনে বের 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 কররা, কালাম দুনিয়াদারি মাত কথা মাতিরা, 40 বছরর মকবুল এবাদত নষ্ট অয়। আরো দুইটা কিতা, কবর জিয়ারতর সময়, কবর জিয়ারতর সময় যদি কুনু মানষে মাতে, আমরার লিডার অকল গিয়া বারিক সেলোয়ার ফান্দিয়া হনু মাটি দেওয়া দফন কর, সানি দিন আইবো নি। আগে কইছলাম যে, "আল্লাহুম্মা মান আহইয়াইতাহু মিন্না ফাআহইয়িহি আলাল ইসলাম, ومن توفيته منا, ইটা পড়ি আমি তো আপনারারে যা পারছি বুঝাইছি। তাইন আর ই পথর পথিক নায়। وعد نفسك من أهل القبور, তাইন আর ইতার কবরও নায়। সারা দুনিয়ায় সিলেট ডিস্ট্রিক্টর বাটরুয়া অতা আরম্ভ করছে না, হিবা মানষে মাটি দিতরা। ভাই, কবর জিয়ারতো গিয়া তুমি দুনিয়াদারি মাত কথা মাতিও না। এই পাঁচ জাগার মধ্যে, মসজিদর মধ্যে, আজানর মধ্যে, তিলাওয়াতর মধ্যে, কবর জিয়ারতর মধ্যে, আর কিতা আর একটা? عند مجالس العلماء। অউ দেখো, আগে কইছলাম, عليكم بمجالسة العلماء, আগে হাদিস পড়ছি, আর এই উলামা। ও ভাই অকল, আল্লার দুয়াই রে, অনু এক তুমার সামান্য কইয়ার, হিনে উড়াউড়ি করি কইছি। এক মিয়া সাবর গেছে গিয়া, ফারলতে আনামাতি বই রই। বই রইও, মাল লইও। ইনু বেলেম বেলেম, বেলেম বেলেম, বুলুম বুলুম করিও না। বেটি আইয়া আপনার বাসে চাই কর, "হুজুর, আমি দেখলাম লাল মাছ এগু স্বপ্নে, খৈরালা মাছ। আর না ওটা দেখলাম।" হজরত আমির সাব বনো তবলিগর। তাইন কইরা, "ইগু আমার জানা আছে, আর মিয়া সাবরে মাতাইয়া কিতা করছে? তুরা সদকা দিস আর আল্লাহ আল্লাহ করিস।" ওবার অইল। আলিমরে আইয়া মাতার বেচারায়। মৌলানায় জানইন, ইটা রুয়ে সাদিকা নি, না হাদিসুন নফস, না ওয়াসওয়াসুশ শয়তান, খাব তিন ধরনর অয়। গ্রামার মিলাইয়া আগ রাইত নি না বাদর রাইত, শব্দার্থ অর্থ দিয়া বেচারায় সুন্দর করি কইবা। তাইন কইতরা, "দূর বেটা, ইতা আমি হুনতে হুনতে আমার গেছে খাবনামাও আছে। এক কাম করিস, অনু হুরু হুরু মিছাল এগু দেই। খাব হুনিয়া বালা হক্কানি আলিমর গেছে কইও দেখিয়া, আর যদি আপনারা কেউ খান্দাত হুনো আধাখানি মিয়া সাব লাখান, আমার লাখান, দয়া করি জানলেও তর্জমা করিও না। যদি তর্জমা করো, তা অইলে বেহুদা বরবাদো যাইবো, খুদে যারো মাল।" বেটিয়ে খাবে দেখছে, কুরআন শরীফ মুতিয়া বরাই দিছে। নাউজুবিল্লাহ পড়িও না। হুনতে সময় নাউজুবিল্লাহ, কিন্তু ইগু না, ইগুর বাঙ্গন হুনো, ইগুর রুয়ে সাদিকা। বেটি কুরআনে করিমর হাফিজ আছিল। তাই হামলর মধ্যে পেটো যে বাইচ্চা আছিল, ঘটনা হুনো লম্বা। বেটিয়ে দেখছে কুরআন শরীফ মুতিয়া বরাই দিছে। ও মাই উঠিয়া বিয়ানে ওলা আমলি বেটি তৌবা আস্তাগফিরুল্লাহ, ওয়াত করিয়া, কুল্লি করিয়া, বেহুশ অইয়া গেছে, জমানার হুজুরর গেছে দৌড়াইয়া যার। ফটো বাইরাইছইন আপনার ইরি ইরি বিন্নাস মাই দিয়ে। কিতা গো হালিমা বুয়াই, খানো যাস? বুলে, "বইন মাতিস না, বাদে মাতিমু গো বইন। আমার পেট ফুলি যার, আমি অশান্তি, তোরে বাদে কইমু।" বুলে, "কস না বেটি।" ধরছে। জররিনে আকওয়ালর মধ্যে লেখছইন ধরি লইছে। আমার ভাই অকল কইলো, "কস না বে, তোরে কুনুদিন না পরিচয় দেখছি না। কত বালা বালি বেটি, আমলি বেটি।" বুলে, "শুনা বইন, আমারে ছাড়ি দে, আমি তোরে বাদে কইমু, আমি কইতাম না।" বুলে, "দূর বেটি, কস না।" বুলে, "গো বইন, ছাড়তেও নায়, তুই দেখিয়া রাইত আমি ওলা বাদে খাব দেখছি, তোরে আর কইয়ার না।" বুলে, "তুরা কস না বেটি, তোর বাড়ির ভাইসাব বেটি, প্রত্যেক মাসো চিল্লাত যায়। আমি যাবার ইটা খাব না বা তাইন জানইন, মুইও তো জানি। ক রে বা।" বুলে, "দূর বেটি, তোরে কইতাম না, কইলে উল্টা বাজুর হইতে পারতে নায়। মানেও না।" ইরি ইরি বিন্নাসে ধরছে, বুঝছো নি? বেটিয়ে কইলো, "ওলা, ওলা, OLA, OLA দেখছি।" বুলে, "ছি, ছি।" যেমনে হুনছে তাই, "ছি, ছি, ওয়াক" কইয়া সে পলাইছে, ভাই, পলাইয়া। "থেত বেটি, তুই তো আমলি বেটি, ইতা খাব তুই দেখতে না আছিল। ছি।" ও গলগটন ওলা বানাইছে। হুনো, যেছা খানো যেছা আলিম অকলর সামনে দয়া করি বইয়া হামেশা উস্তাদি করিও না, বেরেম বেরেম করিও না। পারলে কিছু লও, পারো না তে আনামাতি বইরো। আমার ভাই, ইখান লওয়ার জাগা, ইখান পুঞ্জি জমাইবার জাগা। ও আপনার হুজুরর গেছে বেটি দৌড়াইয়া গেছে, শর্ট করি কইলিয়া। হুজুরে হুনিয়া কইলা, "আপনার খাব শেষ, ইনু আর কিতা কইতায়, ফির, ফির, ফির হুজুর আছলা।" আমার ভাই অকল বুলে, "কেনে আইতে ইকে ছিতরাই দিছো?" বুলে, "কিতা অইছে?" বুলে, "ওলা, ওলা। জি অয় হুজুর, ইকে বেরি লইছে, মানে না।" বুলে, "আল্লার গেছে ফানা চাও, তাই কিতা কইছিল?" বুলে, "তাই খাব হুনিয়া কইছিল, দূর খবিসর খবিস নি, বড় খবিসি খাব দেখছো। তুমার পেটো যে বাইচ্চা, ইগু কুরআনে হাফিজ অইলো অনে। বাইচ্চাইন্তর খাম মুতিয়া বরানি, হে কুরআন শরীফ বুঝাইবো নি? আল্লায় এক ইঙ্গিয়ে, এক গুলিয়ে দুই শিকার, কত শিকার। এক বাইচ্চা এগুরে খান্দা যদি কুরআন শরীফ সিফারা দেও, ইকে মুতিতে দ্বিধাবোধ করবো নি? হে বুঝবো নি কুরআন শরীফ?" আল্লায় কত বালা তর্জমা। তুমি যে তিলাওয়াত করো বাইচ্চা এগুর আব্দুল কাদের জিলানির কোলে, ইগে অনু রেহমর মধ্যে হিফজ করের। হিফজর আল্লাহ তাআলায় অনু মেমোরির ডাউনলোড অইগেছে রে গো। অত বালা খাব আছিল বেটি ইকে খবিস কইয়া। এরলাগি খবরদার, খবরদার, হুশ করো, বেরো ধরো। খাব দেখার বাদে নিজে নিজে তর্জমা, বাড়িত উস্তাদি। পরিবার এগু আনছি রেজাগঞ্জ থাকি, মাশাআল্লাহ, বেস্তি জবর জানে আর বানাত pass. Title pass করি নিছে। আলহামদুলিল্লাহ, ই পরিবারর যদি ইলিম থাকে, আলহামদুলিল্লাহ, তাইর গেছে কও। তাই ইলিম দি তর্জমা করবো, কিতাব চাইবো। আর কুন্তার খবর নাই, ইরি ইরি বিন্নাস, আইন্নারা কদ্দুর সাল্লাল্লাহু আলাইহি হানি খাই। আমি মুসদ ধর্নি হাজি সাবর বেটি সারা জানি। হুদা বেহুদা বরবাদ যাইবো, খুদে যারো মাল নষ্ট করিও না। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আমি 4:30টা শেষ করছি। এখন অইলো কি দুয়ার ফুয়া। স্টেজর পিছে বিল্ডিংর কাজ শুরু অইছে। হয়। সিমেন্টর দরকার, রডর দরকার। মাশাআল্লাহ। ইটা তো আগে করি লইছইন না নি? জি না। তে আমারে দুইটা দিলা না। আচ্ছা, যা পারা যায় এখন আল্লাহর হাওলা। আপনারা সিমেন্ট লেখা। মাতে তোমার তো রইছে, হইছে, কইছিলাম গঠিল কিতা? বাদ বাকি সারা সমঝিছইন। এখন 1000 টেকা যেইন পয়লা দিছলা, অনু আত উঠাইয়া কউক্কা চাইন, ওয়াজ যে অত সময় করলাম, ডিসপ্লে কিছু নরম অইছে নি? কিছু ভালা লাগছে নি? ও মাই, অলা শিয়ান, জিও বড় করি কইতা নায়, কি জানু চান্দা খুজি। আপনারা যদি 1 টেকা দেও না, ভারতর হুজুরর কুনু সাধ্য আছে নি নিতাগি? যেই নবীজির মহব্বতে হকল পয়লা 5000টা টেকা ঘরর কাম চলের, কুন আল্লার বন্দায় দিবায়? যেরা প্রবাসী অকল, নগদ কিন্তু নগদ, বাকি থুড়া বাদে দিবা, বাকিও দিবা, ইখান না করিয়ার নায়। নগদ 5000টা টেকা, 10 আর কইলাম না। জনাব তুহেল আহমদ সাহেব 5000 টেকা নগদ। মাশাআল্লাহ, জনাব তুহেল আহমদ সাহেব নগদ 5000। আমি বেরো আজি গেছি, তকবির উকবির ইতা জমাইয়া একলগে দিলেই আল্লায় নাম জানইন, অইবো না নি? নারে তকবীর। 1000 পয়লা আইছে, বাদে 5000, এখন আরো 1000। জনাব রহমান আলী বড় মিজারপুর সৌদি প্রবাসী 2000। মাশাআল্লাহ, সৌদি প্রবাসী রহমান আলী সাহেব বড় মিজারপুর 2000 টেকা, সৌদি প্রবাসী। আমি ইতা সারা কওয়াত লাগে তো পাখি বড় যাইব গিয়া। ছোট মিজারগড়র মানিকর আব্বা আম্মার মাগফিরাতর জন্য 500 টাকা। মাশাআল্লাহ। থুড়া আপনে আগুয়াইয়া মাকিত কইলিবা, আমি দোয়া আর তকবীর করুম। মহিবুল হক সাহেব ফতেগঞ্জ 500 টাকা। না, ইতা আইছে কইতা নানি, মানুষ বেজার অইবা। কউক্কা। আচ্ছা ভাই, 2 নম্বর 5000টা টেকা কে দিতা রে বা, জলদি কউক্কা। আমি স্বপ্নেও ভাবছি না, আমি ভাবছি ইলা সিলেট থাকমু ই টাইমে। 2 নম্বর 5000টা টেকা কে দিতা, নগদ আইছে 5000 টেকা ইনশাআল্লাহ। 2 নম্বর 5000 টেকা। 1000 টেকা করিয়া নগদ তো আমি আশা করি আর ই মজলিসো সারাইও দিলাইবা। আমার এক দিলে রাখের। এক 20 জন মানুষ বারইন না 1000 টেকা করি নগদ। যদি লগে থাকে না, হাঞ্জাবালা আনিয়া দিবা। হাঞ্জাবালা, আচ্ছা, পয়লা 10 জন এক চুপে বারই যাও। নজওয়ান অকল, হিরো হুন্দা অকল। যেরা মোবাইলো 500 টেকা না ভরলে ভরা অয় না যে রিচার্জ। আমার নজওয়ান যেরা আমি না অইলে অয় না, এসকে দুলুল্লাহ। 10 জন নজওয়ানে 10,000 টেকা দেও চাই। মাশাআল্লাহ, আইয়র, আইয়র। মজলিসো একজন দুইজন মানুষ ঘুরইন না, মানষে দিবা। মাশাআল্লাহ, আমার নুরুল হক ভাই 1000 টেকা দিলাইছইন। নারে তকবীর। ভাই, নজওয়ান অকলর মাত্র তিনটা 1000 টেকি আইছে, বাকি আরো সাতটা লাগে নগদ। 7 নম্বরো কে দিতা? নজওয়ান অকলে দেখো চাই। 20,000 টেকা তো নগদ লাগবো। আর নায়, হউ ঘটনাও কইতাম নায়, আর ঘটলো যেখান, অখান কইতাম নায়, দোয়া একারে আস্তে আস্তে করি করমু। এখন সাতটা অই গেছে, তিনটা অই গেছে নগদ, ই 5000ই দাগ বাদে আর কি, 500 টেকি বাদে। 1000ই তিনটা অইছে, 2000ই আগু বাদে, খালি 1000ই তিনজনে দিলাইছইন, বাকি সাতটা তা দেইন চাইন, জলদি দেইন। وصلى الله, দুরূদ শরীফ পড়ো, আল্লায় আপনারার দুরূদর খাতিরে দেখি আল্লায় কিতা করইন। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। আপনারা মাত বুঝছইন না নি? এক দুইজন মানুষ উঠাইতা, কারণ হকল মানষে শরম করি 100 200 দি দিতো নায়, কইবো শরম করের। হাজারর এক দুইজন মানুষ উঠলে তো মানষে 200, 400, 500 করি দিবো, খুচরা পয়সা দিবো। সাতটা 1000 টেকি ফুরাইতা না নি আপনারা? সাতটা। দেখি 7 নম্বরে কে দিতা 1000টা টেকা দেখো চাই। 7 নম্বর। আমার নামে 1000 টাকা। হাফিজ আব্দুল লতিফ সাহেব 1000 টাকা। হযরত হাফিজ আব্দুল লতিফ সাহেব 1000 টেকা, তে তো 7 নম্বর ইগু অই গেছে। এখন 6 নম্বরো কুনটা দেও। ভাই, 6 নম্বর ডাকটা দেও না। ও, জোহরর বাদে বুলে চান্দা কিছু অইছে। আচ্ছা, মাশাআল্লাহ, এখন পরীক্ষা অউক দেখি। বায়তুল্লাহর ঘর খালি রইছে, খাতিমে কাবা ইখান খালি রইছে, ইখানর ইতিহাস আল্লায় কুনুদিন হুনাইনতে হুনবায়। ও, সিমেন্ট দেখো চাইন 10 বস্তা কে দিবা। এক দুই বস্তা করি তো লেখমু। 10 বস্তা আল্লায় যারারে দিছইন দে, কউক্কা চাইন, 5 বস্তা করি কউক্কা। ভাই, এক দুই বস্তা তো বেজানু কইবা আশা করিয়ার। 5 বস্তা কে দিবা পয়লা সিমেন্ট, ও ঘরর কামর লাগিয়া, বিল্ডিং ঘর। ভাই, পাঁচখান বস্তা দেও রে বা। আল্লায় যারারে দৌলত দিছইন সিমেন্ট, টেকা আগে অই গেছে কইতরা হুজুরে। 5 বস্তা দেউক্কা চাইন। নাইনি? তে আর দেও, এক বস্তা করি দেও, এক বস্তা করি তো আর বেজান দিবায়। আল্লাহ তুল দেও বা। এক বস্তা, নারে তকবীর। এক বস্তা সিমেন্টর দাম কত? 500 টাকা। 500 টাকা, নারে তকবীর। দুই বস্তা সিমেন্ট, নারে তকবীর। 550 টাকা এক বস্তা সিমেন্ট। না, না, দুই বস্তা সিমেন্ট আমি তকবীর দিয়ার। জনাব মোহাম্মদ মানিক উদ্দিন সাহেব, নারে তকবীর। ও মানিক উদ্দিন সাহেব, আমার ভাই, তাইন দিবা দুই বস্তা। নাম লেখউক্কা অনো। ইনশাআল্লাহ, আর বাদে আপনারা আরম্ভ করো। আমার ভাই, যার জরিয়া আপনারা পাইলা আইজকে, লেখো তার নাম। ও তো অনু বাড়ি রাজা, ও অনু বাড়ি। হ্যাঁ, লেখউক্কা দুই বস্তা, যত টেকা অউক। বাকি দেখো এখন 3 নম্বর কে দিতা। 3 নম্বর। ভাই, 3 নম্বর সিমেন্টর বস্তাটা দেও। ইনু আমারে বাড়া আনছো না পয়সা দি, চিল্লাইতাম করি। মায়া করি আনছো, আমি আইছি, যাইতে সময় খায় খরচ দিবায়। বাড়া কইন একবারে কণ্ঠে কুলাইয়া, "হুজুর, আপনে অত সময় চিল্লাইতে লাগবো না রে বা, আর চিল্লাইছি অত সময়, মায়া চিল্লাইছি। এখন আর মুল্লা বেটারে দি চিল্লাইও না। এক 10টা বস্তা দেও না, দুই বস্তা তো আমার ভাইর নামে আমি কইলিছি না মাতাইয়া।" আপনারা বুঝরা না নি? আরো এক বস্তা লেখউক্কা। আব্দুল মতলিব ছোট মেজারগড় 1000 টেকা। ছোট মেজারগড় আব্দুল মতলিব সাব, 1000 টেকা নি? জি। তে তো দুই বস্তা আরো 1200 টেকার ওয়াদা। গত বছর লেখাইছইন, গত ওয়াজো এখন দিলাইছইন। মাশাআল্লাহ, গত ওয়াজো লেখাইছইন, দিলাইছইন। আরো 1200 টেকার ওয়াদা। জি। দিবা, সামনের বছর। আরো দুই বস্তার টেকা দিবা। আরো দুই বস্তা আছে দিবা। গতবারই 1000 দিলাইছইন, আরো দুই বস্তা, মাশাআল্লাহ, প্রায় হাজারর উপরে। হ্যাঁ। ওই যে বাদশা মিয়া, তাইন 1000 টেকা। আমার বাদশা মিয়া 1000 টেকা। তে তো আইয়া হাজার 1000। সিমেন্ট কও। আব্দুস সালাম সাব বড়বাড়ি দুই বস্তা সিমেন্ট। আব্দুস সালাম সাব দুই বস্তা, তে কত অইলো? দুই, তিন, চাইর, পাঁচ বস্তা। আর পাঁচ বস্তা দেওয়া। 10খান বস্তা তে রে, হায় রে হায়। ইলা মানুষ ইনু আছইন না নি? 10 বস্তা একলগে দিতা পারবা, বিশ্বাস করো। দোয়া করতাম জলদি। 35 অই গেছে। আব্দুল নূর সাব, তাইন দুই বস্তা লেখাই রাখতো। জনাব আব্দুল নূর সাব দুই বস্তা লেখাই রাখছি, দিলাইছইন ইনশাআল্লাহ। সাব অকল দেখবা। আরো একজন মহিলা। আরো একজন মহিলা, মাশাআল্লাহ, ইখান মহিলার মাদ্রাসা। আরো একজন মহিলা দিছইন, মাশাআল্লাহ, 100 টেকা। না বা 10ও নিয়া ফুরাও। এখন তো বাক্কা অই গেছে, ছয় বস্তা অই গেছে না নি? মজলিস থাকি বাক্কা পয়সা আইছে না নি? সারাই দিছইন নি? বাদশা মিয়া আরো দুই বস্তা সিমেন্ট ওয়াদা। মাশাআল্লাহ, তে তো আর তিন বস্তা তা লাগে। বাদশা মিয়া আরো দুই বস্তা। আগে পয়সাও দিলা, আগে দিলা। নারে তকবীর। এরে, বড় করি তকবীর গু দেও অন্তত। নারে তকবীর। আল্লাহ, মাত্র তিন বস্তা লাগে। তো 10র কৌটা যাইবোগি। তিনজন মন্দায় কইলাও না। তিনজন মন্দায় কইলাও আরো তিন বস্তা। জি? শাহ নুরুল হক তিন বস্তা। মাশাআল্লাহ, একলগে আইছে শাহ নুরুল হক সাব। মনুফুর আলী সাব। মনুর আলী সাব 500 টেকা, আগে টেকা আরো 1000 আইছে। নুরুল হক সাবে আগে টেকা দিছইন, আর এখন বাকি তিন বস্তা পুরা করি লইছইন। কউক্কা বড় করি মারহাবা। নারে তকবীর। জি। কবির আহমদ সাব লামা, ফতেগঞ্জ, তাইন 2000 টেকা দিছইন। লামার ফতেগঞ্জর কবির আহমদ সাব 2000 টেকা, নারে তকবীর। আল্লাহ আপনে কবুল ফরমাও, আল্লাহ আপনে কবুল ফরমাও। ইয়া আল্লাহ আরহামার রাহিমিন, মদিনার সোনার চান্দর আল্লাহ পাক্কা সাচ্চা আশিক বানাইয়া দেও। ইয়া আরহামার রাহিমিন, মায়ার নবীর কাছে আল্লাহ, আমরা হকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ, আমরারে দেখাও। আল্লাহুম্মা আমিন। আরো একজন 100 টেকা। ভাই, দোয়া করিলিতাম, বই যাও। জি? ও, মিডিয়ার ভাই এক বস্তা। ও, দেখছো নি, মিডিয়ার ভাই, আল্লাহ তান মিডিয়ারে কামিয়াব করউক। এক বস্তা দিবা, নারে তকবীর। বউক্কা, বউক্কা, জলদি বউক্কা, নমাজ মগরিব অক্ত যাইবোগি। আমি ওয়াজ করতাম করি, নমাজ মগরিব অক্ত ফালাইতাম পারতাম নায়। ভাই, নমাজ আউয়াল অক্ত পড়া লাগবো, মাজর অক্ত পড়া লাগবো, লাস্ট আখেরি অক্ত। বাজারেও যাইবোগি। বউক্কা, জলদি বউক্কা, আর চাইন যে তা 10 বস্তা অই গেছে, টেকাও অই গেছে। আর সারা এখানো ভারতী হুজুরর গেছে শেষ করিও না। রাইত বিশাল বড় বড় হুজুর অকল রইছইন। সুফিয়ান আহমদ দুই বস্তা। জনাব সুফিয়ান আহমদ সাব তো বাড়ে। তে আর ঠেলা মারি দিলাও না 20 বস্তা। আইচ্ছা, ইটাও লেখানি যেখান ঠিক আছে। জি? 13-14 তো অইয়া হারছে। আইচ্ছা, এখান কাম করিও, আমি আসলে মৌলানা নগদউদ্দিন সাব, বুঝছইন নি? দয়া করি ইটা নগদও ভাবিরাম আমি। কাম লাগার লগে লগে দিলাইও, চাইও, বাড়িত গিয়ালে কইও না, মেসাবরে কই, ই মাসো না, বাদর মাসো, ইটা করিও না। কাম চলের, কাম চলের। কাম চলের, কাম চলের, ইটা দিলাইও। আব্দুল মতলিব সাব গামফার তাইন 300 টেকা দিছইন। জনাব আব্দুল মতলিব সাব গামফার 300 টেকা দিছইন, আইচ্ছা। 300 টেকা। 300 টেকা দিছইন। 13 বস্তা না 14 বস্তা অই গেছে আমার হিসাবে। বাকি অকলাইন তা ফুরাইলাইন না, পাঁচ ছয় বস্তা। হ্যাঁ? আরো কয় বস্তা লাগে? ছয় বস্তা। নয় বস্তা। পারতা না নি? ওলা আটজন মানষে আটটা বস্তা দিলাইন না আত উঠাইয়া। ইয়া আল্লাহ রে, আমি তো কইছি ইনু কেউ বাকি রইতা নায়। মনে মনে কইরা, "হুজুর, পয়সাও দিছি, আরো নিছইন, আগেও দিছি, আরো দিমু।" মাওলানা শিব্বির আহমদ সাব এক বস্তা দিবা। তে তো 15 বস্তাত গেছেগি। জি, পাঁচ বস্তা রইছে। হায় রে, পাঁচখান বস্তা রইছে। মাওলানা শিব্বির আহমদ সাবে দিবা, আরো এক বস্তা, 15 বস্তা। ও মায়ার বন্দা, ইলা মানুষ ইনু আছইন। আপনে একলা পাঁচ বস্তা নি? এক বস্তা, তে তো আল্লায় দিলে আর চাইর বস্তা লাগে। আলিমউদ্দিন এক বস্তা। আলিমউদ্দিন এক বস্তা, তে তো আর তিন বস্তা লাগে। হ্যাঁ? মোহাম্মদ আলী কয় বস্তা? তিন বস্তা। মোহাম্মদ আলী তিন বস্তা। মাশাআল্লাহ, আর এক বস্তা লাগে। মোহাম্মদ আলী সাব তিন বস্তা। আরো একখান বস্তা কে দিতায় লাস্ট? রুহুল আমিন। হউ, তাইন দিবা আরো এক বস্তা, 20 বস্তা অই গেছে। পাঁচ দি কিতা মুরাদ? পাঁচ বস্তা নি? পাঁচ বস্তা নি না, 500 টেকা কিতা? যে মাথা ও, রুহুল আমিন, আমরা টেইলার 500 টেকা লেখউক্কা। মনে হয় 5 লাখ কইরা রে বা, 5 লাখ মনে হয়। অইতো পারে কব। 500 টেকা। আচ্ছা, সারাই মিলাইয়া একেবারে হান্দেশ, পুরীর হান্দেশ। নারে তকবীর! এক বস্তা সিমেন্টর টেকা। মাশাআল্লাহ, কে? হেলাল আহমদ সাহেব। জনাব হেলাল আহমদ সাহেব এক বস্তা সিমেন্ট। আশুকুদ্দিন লামা, তাইন এক বস্তা দিবা। আপনারা বাদে করইন জানি, আমারে আর ছাড়ি দেউক্কা। আমার ক্ষতি করের, অসুবিধা করের। চান্দা অইলো করি যে আমি সেরাবির বইরে মিলা কিচ্ছু না। নামাজ পড়িয়া দোয়া করবা। জি না, জি না। اللهم آمين يا رب العالمين، يا كريم، হে রহিম, হে রহমান। কাঙ্গালের মতো হাত বাড়ানি কবুল করো তুমি আল্লাহ মেহেরবান। খালিক ও মালিক ও আল্লাহ, খালিক ও মালিক ও আল্লাহ, করিম ও গফফার, বান্দি গুলামের সাথে কিসের বিচার? রহমানের বন্দা আর উম্মত নবীর, পাপরাশি দিয়া আসি হুজুরে হাজির। বালা থাকি বুরা থাকি আল্লাহ তবুও তুমার, পাপী বলি পায়ে ঠেলি না করিও বার। আল্লাহ, আমরা হাজিরানে মজলিসরে আপনে কবুল করউক্কা, ইয়া আল্লাহ। আল্লাহ, ই মাদ্রাসারে বেইন্তেহা কবুল করউক্কা। আল্লাহ, বাড়িত মা বইন অকলর ফাটাইয়া দেওয়া সদকারে কবুল ফরমাউক্কা। আল্লাহ, ইখান মা বইন অকলর এলাকার মাদ্রাসা, আল্লাহ, ইখানরে বেইন্তেহা কবুল ফরমাও। আয় আল্লাহ, দ্বীনে মুহাম্মদীরে গলার হার ছড়া হকল পয়লা মা জাতি হজরতে খাদিজায় কবুল করছলা, হে আল্লাহ। আল্লাহ, অউ মার নামে মা অকলর মাইয়াইন্তর, আয় আল্লাহ। আয় আল্লাহ, আরহামার রাহিমিন, নারী অকলর মাদ্রাসায় আপনে বেইন্তেহা কবুল ফরমাও। আল্লাহ, ই মাদ্রাসার মুআল্লিমা অকলরে কবুল ফরমাও, মুতাআল্লিমা অকলরে কবুল ফরমাও, মুআল্লিম অকলরে কবুল ফরমাও। আয় আল্লাহ, এই এলাকারে আপনে কবুল করউক্কা। আয় আল্লাহ, মানষর সদকা খয়রাত মেঘর ঝড়ির খলে দেওয়া আপনে কবুল করো। রহমতর ঝড়ি দি সারার জমিয়ে মুর্দেগানরে কবর সওয়াব দি মালামাল করো, ইয়া আল্লাহ। আল্লাহ, বড় আশা করি আল্লাহ, হাত বাড়াইছি সাই। নৈরাশা হইয়া যেন ফিরিয়া না যাই। আল্লাহ, মানষর আওয়ারে বওয়ারে সদকা খয়রাত দেওয়ারে কবুল ফরমাও। আল্লাহ, ই মাদ্রাসারে বানাইতে তৈয়ার করতে অনেক মানষে মুখ দি, টেকা দি, সময় দি, হক দি, আটিয়া গাঁওয়ে গ্রামে গিয়া চান্দা কালেকশন করিয়া সহায় করছইন। আল্লাহ, অনেক মানুষ দুনিয়া ছাড়িয়া গেছইন গিয়া, ই মাদ্রাসা কায়েম আছে। আল্লাহ, তা কিয়ামত পর্যন্ত কায়েম রাখিও, আর সওয়াব দিয়া এরারে তুমি মালামাল করিয়া দিও আল্লাহ। আল্লাহ, এই জলসারে তৈয়ার করতে দীর্ঘদিন থাকি যত মানষে, বিশেষ করি, আয় আল্লাহ, হুজুর অকলে, হুজুরনি অকলে, এলাকার মানষে, কমিটি, আরাকিনিয়ে মাদ্রাসায়, নওজোয়ান অকলে যত ধরনর সহায় করছইন, মশওয়ারা দিয়া, টেকা দিয়া, কালেকশন দিয়া, সারার সহায়রে কবুল করউক্কা, ইয়া আল্লাহ। আল্লাহ, আমার গুনার বায় চাইয়া আপনে গুসা করিও না। আয় আল্লাহ, গুনার কলঙ্ক বুঝা মাথায় লইয়া, দরবারে আসিনু বাগড়া ভিখারি সাজিয়া। আল্লাহ, আমরার এই হাজিরানে মজলিসর সারায় আশা করছি আমরারে এখন মাফ করি দিবায় আল্লাহ। নবীজিয়ে ফরমাইছইন, উলামায়ে কেরামর মজলিসে জাজিম পাকড়িয়া ওয়াজ নসিহত বইয়া হুনলে আপনে জীবনর সারা পিছনর সগিরা গুনা তওবা করলে কবিরাও মাফ করি দিলাও রে বা আল্লাহ। আল্লাহ, আমরা মাফ চাইরাম, আমরার গুনারে মাফ করি দেও। আল্লাহ, আমরা আর গুনা করতাম না, নেক আমলর তৌফিক আতা ফরমাও। আল্লাহ, বিদেশি প্রবাসী আবাসী অকলে বিভিন্ন উদ্দেশ্য রাখিয়া মেঘর ঝড়ির খলে চান্দা দিছইন ফাটাইয়া আল্লাহ, নগদে বাকিতে যা দিছইন আল্লাহ সমস্তরে কবুল ফরমাও। কে কুন উসিলায় আল্লাহ, কুন কারণে দিছইন, বেওসিলারে ওসিলা দান করনেওয়ালা আল্লাহ, বেপথিরে পথ লওয়ানেওয়ালা আল্লাহ, নিরাশ্রয়রে আশ্রয় দেনেওয়ালা আল্লাহ। আল্লাহ, ভারতর জমিন থাকি মানষে দোয়া চাইতরা, আল্লাহ, সারা জমিনর মধ্যে আম শান্তি আর হেদায়ত দান ফরমাও। اللهم انصر الإسلام والمسلمين. آمين. اللهم انصر الإسلام والمسلمين، وخاصة من الآسام والهند يا رب العالمين، وخاصة من الآسام والهند والبنغلاديش، وخاصة من الآسام والبنغلاديش. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات. আয় আল্লাহ, আমরা জান যে মুর্দা নাই, মার খান্দানো, দাদার খান্দানো, দাদির খান্দানো, বাপর খান্দানো, হউরর খান্দানো, খেশ আকারিব ভাই বিরাদর, দেশে বিদেশে আল্লাহ, সারা জমিয়ে মুর্দেগানরে আইজকুর আল্লাহ, এক মুবারক ওয়াজ মজলিসর যত সওয়াবর চান্দা খয়রাতর সারা নিয়া পৌঁছাইয়া দেও আল্লাহ। আমার দাদিও নাই রে বা আল্লাহ, বড় মায়া, দাদাও নাই আল্লাহ, আমার লগে যত মানষে আত উঠাইছইন, জান যে মুর্দা নাই, আপনে নিয়া সওয়াব পৌঁছাই দেও। আয় আল্লাহ, আমার এক ফুফু নাই, আল্লাহ, দুই ফুফু হায়াতে তৈয়বা দান ফরমাও, তান আহলে আওলাদে নেক আমলর তৌফিক দেও। আল্লাহ, আমার খান্দান বখান্দানর সারারে ইমানর নূর দি মনব্বর করি দেও, জিন্দারে নেক আমলর তৌফিক দেও। আল্লাহ, আরহামার রাহিমিন, নবীজির এতিম উম্মত আমার লগে যত আত উঠাইছইন, আমরা আনা খুজায় আনা মাঙ্গায়, তুমি নবীজির উম্মত বানাইছো, ইমানওয়ালার ঘরো দিছো। আয় আল্লাহ, মুমিন কুলে যদি প্রভু জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। গুনার কারণে মাবুদ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। গুনার বুঝা মাথায় লইয়া আল্লাহ ডাকতেছি, মাফ করি দেও মাবুদ আল্লাহ এলাহি আল্লাহ। বিদেশি যত মানুষ আছইন, আমারও দুগু ভাইয়াইন আছইন ই দেশর আল্লাহ, ভাই বিরাদর আল্লাহ, এরার সিলসিলা বরসিলা, আমার যত কুটুম অকল আছইন, বনি জামাই অকল আছইন, আয় আল্লাহ, খেশ আকারিব যত মুমিন মুসলমান মা বাপরে ফালবার লাগি, বাড়ি ঘররে শান্তি করবার লাগি গেছইন, এরারে সহি সালামত বিদেশো রাখিও। আমি মুসাফির হিসাবে কান্দিয়া কইয়ার আল্লাহ, ইতায় বাড়ি ঘররে, আলে আওলাদরে, মা বইনরে, ভাইয়াইন্তরে ফালিবার লাগি বাড়ি ঘর ছাড়িয়া গিয়া বিদেশ দীর্ঘদিন ধরি পড়ি রইছইন, ইতারে হেফাজতে রাখিও আল্লাহ। আল্লাহ, বিদেশি অকলে আমরারে দান দক্ষিণা করার কারণে আমরা আগুয়াইয়া যাইতাম পারিয়ার, ইয়া আরহামার রাহিমিন। আল্লাহ, তারা লাইভো দেখরা, তারার মনরে হৃদয়রে ঠান্ডা আর খুশ করি দেও, এরারে সহি সালামত রাখিও, দেশি এরারে সহি সালামত রাখিও। আল্লাহ, আমার ভারতর আকদ্দস সাহাবর মনর আশারে পুরা করি দেও, বারবার দোয়া লাগি চাইন। ইয়া আল্লাহ আরহামার রাহিমিন, যত মানষে আমি গুনাগাররে, মুসাফিররে মায়া কররা, ভারতর, বাংলাদেশর, খাস করি বাংলাদেশর, আল্লাহ, এরারে তুমি জীবনে মরণে কবরে হাশরে মায়া করিও, ইয়া আল্লাহ। আমি বাংলার জমিনো আইয়া আমার অত প্রচণ্ড বেমার, সারা বেমার কমি গেছে বাংলার মানষর হৃদয় থাকি আমারে মায়া দেওয়ার কারণে। আল্লাহ, আমি নির্মল বদল কুন্তা দিতাম পারতাম নায়, অত মায়া মানষে কররা আল্লাহ। ও মৌলায় করিম, সারা বডি দিয়া, সারা আত দিয়া তুমার রিয়াজুল জান্নাত খুজিয়া আইছি। রিসেন্ট ডিসেম্বরো আল্লাহ, যে বাংলার জমিনো যাইমু, আল্লাহ তুমি আনছো, আনিয়া মানষর হৃদয়র মধ্যে আমারে রাখছো। আমি কিতাও আর দিমু গুনাগারে, তুমি মৌলার কুদরতর কদমো ধরিয়া কইয়ার, বাংলার মুসলমানরে আপনে ইমানর নূর দি মনওয়ার করিয়া দেও, ইসলামর রঙে রঞ্জিত করিয়া দেও। আয় আল্লাহ, রব্বানা ইয়া রব্বানা ইয়া রব্বানা, আমরার দুরুদ পৌঁছায়া দেও মদিনা। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. سبحان ربك رب العزة عما يصفون وسلام على المرسلين. الحمد لله رب العالمين. آمين برحمتك يا أرحم الراحمين. জি।